ปี๋ใหม่นี้ก็คือสากลทั่วไปก็คือวันตี้ 1 มกรา พร้อมกับเฮานั้นนะ ปี๋ใหม่ของฝรั่งกับปี๋ใหม่ของเฮาก็คือเต้ากั๋น เหมือนเดียวกั๋น แต่เนื่องด้วยตะวานี้มันเป๋นวันเกิดของพระเจ้าเปิ้น วันเกิดของพระเจ้าเปิ้น เปิ้นฮ้องว่าวันคริสตสมภพ หรือว่าวันคริสต์มาส ตะวานี้ ปี้น้องจาวคริสต์เฮา ปี้น้องจาวคริสต์ก็ออกไป ตะวานี้ก็มีงานสังสรรค์ งานต่างๆ ตะวานี้ รายก๋านนี้ก็ดำเนินรายก๋านอาตมาภาพสามเณรรัก ปานโยนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน มาเป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มากั๋นวันนี้ก็ท่ามก๋างบรรยากาศตี้เกิ่งฮ้อนเกิ่งหนาว เมื่อเจ๊าหนาว แต่ว่าพอบ่ายมาก็ฮ้อน มันปรับสภาพ ปรับสภาวะมันบ่ตันกั๋น ปรับสภาวะมันบ่ตัน มันก็ทำหื้อมีอาก๋าน จะเป๋นไข้ได้ง่ายๆ จะเป๋นไข้ได้ง่ายๆ ศรัทธาญาติโยมก็ฮักษาสุขภาพร่างก๋ายเน่อ ระมัดระวังเนาะ มันอากาศอย่างอี้ มันลาสาอันใดบ่ได้ เฮาจะว่าฮ้อนก็บ่ใจ้ หนาวก็บ่เชิง นกก็ว่ามีหู หนูก็ว่ามีปีก อ้นก็บ่เป๋น เห็นก็บ่ใจ้ นี่นะ มันเป๋นเกิ่งก๋างหางมะ สองฤดู สองฤดู มีก่อเดือนสามน้ำท่วม ศรัทธาญาติโยม เดือนสามเฮาแต๊ๆ เนี่ย น้ำไปท่วมปู๊นนะ ภาคใต้ปู๊น น้ำท่วม มันอะหยังอะหยัง บ่าเดี่ยวมันเปลี่ยนแปลงไป บางทีก็จะมีฝนพ่อง มันตึงตวยใจ๋มันเนาะ ตวยใจ๋มัน รายก๋านนี้ก็ออกอากาศพร้อมกั๋นหลายสถานี เช่นว่าสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม แล้วก็ตุ๊ปี้สุเทพ สถานีวิทยุธรรมะของชุมชน 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต แล้วก็ท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะใหญ่อำเภอแม่แจ่ม ท่านปลัดอุทัย ทั้งสองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดละปูน แล้วก็สถานีวิทยุวัดบุญญาวาสวิหาร 106.25 เมกะเฮิรตซ์ จังหวัดลำปาง นี่ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นออกอากาศพร้อมกั๋นดังนี้ พร้อมกั๋นในช่วงบ่าย 3 เถิง 5 โมงแลงวันนี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 26 ธันวาคม พุทธศักราช 2566 เดือน 3 เหนือ เดือนเกี๋ยง หรือว่าเดือนอ้ายใต้ ขึ้นมานี่ ออกมานี่ 14 ค่ำ พร่ำว่าเป๋นวันโกน วันนี้เป๋นวันโกน เป๋นวันห่อวันดา วันพูกนี้ก็จะเป๋นเทศกาลพิเศษ จะเป๋นประเพณีตี้คนเมืองเหนือเฮานี้ละบ่ได้ ก็คือเป็งปุ๊ด เออ เจเจเหย ขอก่อนเต๊อะ บ่ต้องนี่ขึ้นมา เฮาฮู้ของเฮาอะ เออ พอเฮาจะอู้แล้วมันไปตางหน้าบ่ได้ละแหะ เออ ป่อยหื้อเป๋นหน้าตี้เฮากะ เนี่ยศรัทธาญาติโยม ในก๋านตี้วันพระวันพูกนี้ก็ศรัทธาญาติโยม ก็เกียมอกเกียมใจ๋ เกียมข้าวป๋าอาหาร เปื้อจะเอาไปทำบุญตักบาตร ในเวลาเตี้ยงคืน เจ้า เตี้ยงคืนวันนี้ เตี้ยงคืนวันนี้เฮาก็จะได้มีก๋านทำบุญตักบาตรแต่ละวัดแต่ละวา บางวัดบางวาเปิ้นก็จะจัดตี้วัด บางวัดบางวาเปิ้นก็จะออก เปิ้นก็จะออกไปต๋ามบ้านต๋ามจอง แต่ละวัดแต่ละวามันก็แล้วแต่เนาะ บางตี้เปิ้นจะเอาไปทำบุญตี้วัดก็ได้ เปิ้นจะเอาไปตี้วัดตี้บ้านตี้จอง ตุ๊เจ้าพระเณรเปิ้นก็อาจจะไปตี้บ้านตี้จองของศรัทธาญาติโยม นี่ก็เกียมไว้เนาะ ศรัทธาญาติโยมเกียมข้าวป๋าอาหารเอาไว้ ข้าวป๋าอาหาร ข้าวต้ม ขนม ข้าวสาร อาหารแห้งต่างๆ จิ๊นส้มแคบหมู จิ๊นส้มแคบหมูต่างๆ เกียมไว้ มาม่า ป๋าก๊อบ ถ้าอู้ป๋าก๊อบบ่าเดี่ยวศรัทธาญาติโยม คนเฒ่าคนแก่จะฮู้จัก แต่ละอ่อนบ่ฮู้จักละ กำว่าป๋าก๊อบก็คือป๋ากระป๋องนั่นนะ สมัยแต่ก่อนนี่มันอยู่ในกับแต๊ลูก มันอยู่ในกับแบนๆ มันเป๋นกับแต๊นะ กับแบนๆ ยาวๆ หลีไว้ สมัยแต่ก่อนป๋ากระป๋องแต่ก่อนนะ บ่ใจ้เหมือนบ่าเดี่ยว มันจะอยู่กับแบน มันเป๋นกับแต๊นั่นนะ เขาฮ้องป๋าก๊อบ มันมีลักษณะยาวหลี เออ มันก็ลามไปอย่าง แต่ภาคหลังนี่ป๋ากระป๋องมีขึ้นมา เป๋นป๋ากระป๋อง บรรจุกระป๋อง แต่บ่มีห่วง บ่มีห่วง สมัยก่อนนี่เวลาจะกิ๋นป๋ากระป๋องกำนี่ต้องหามีด ต้องหาเหล็กงัด เออ บางทีจะกิ๋นลำปอม มีดปะแลดใส่มือพ่อง เครื่องงัดปะแลดใส่มือพ่อง เออ ทำหื้อได้ฮับความลำบาก อู้เถิงยุคเมื่อหลังจากนั้นมา พอหลังจากนั้นมาก็ยังค่อยน้อยเป๋นห่วงแต่แป๊บ เออ ดึงเอา พอดก็ได้กิ๋นละ เออ เนาะ อี้ก็ มันก็ตันสมัยกั๋นนะ เนี่ยศรัทธาญาติโยมก็เกียมไว้เน่อ ไว้ใส่บาตรเมื่อคืนบื้น หรือว่าใผตี้บ่ตันใส่บาตรก็ไปตักบาตรกั๋นตี้วัดปู๊น ตี้วัดของญาติโยมนะ ตี้วัดใผวัดมัน เอาไปทำบุญกั๋นตี้วัดก็ได้ ถ้าว่าพ่องตื่นบ่ตันเฮ้ย แต่เข้าใจ๋ว่าญาติโยมก็คงจะตันกั๋นนะ เพราะว่าบ่าเดี่ยวป้อหลวง ตังป้อหลวงกำนันก็จะประกาศว่า เออ เปิ้นจะกุมบาตรเน่อ ตุ๊เจ้าจะออกมากุมบาตรเน่อ หื้อถ้าอยู่เน่อ อี้นะ ศรัทธาญาติโยมก็คงจะได้ฮู้ทั่วกั๋นนะ คงจะฮู้ทั่วกั๋นเนาะ ศรัทธาญาติโยมก็เหลือแถมกี่วัน ก็เหลือเวลาแถม 5 วัน เหลือเวลาแถม 5 วัน ก็จะมีก๋านส่งต๊ายปี๋เก่า ต้อนฮับปี๋ใหม่กั๋นแถมแล้ว อายุเฮาก็จะแก่ไปแถมปี๋แล้ว ศรัทธาญาติโยม มันจะแก่ไปแถมปี๋นึ่ง เยียะใดก็ต้องยอมฮับสภาวะของมันนะ เพราะว่าเฮาจะว่ามันบ่แก่ มันก็เป๋นไปบ่ได้ เฮาจะลอง นี่คือจะลองอะหยัง จะลองความแก่ จะแก่แถมแล้ว บ่ใจ้ว่าจะลองความหนุ่มนะ มันบ่ได้หนุ่มนะ ศรัทธาญาติโยม ปี๋ใหม่เฮ้วเฮ้วแฮ้วแฮ้วกั๋น ปี๋ใหม่ไชโยโห่หิ้วกั๋นว่าต้อนฮับปี๋ใหม่ ต้อนฮับปี๋ใหม่นี่นะ มันบ่ได้ บ่ใจ้ว่าเอาอายุหนุ่ม เฮาจะหนุ่มไปแหมปี๋ มันบ่ใจ้ มันแก่ไปแหมปี๋ เฒ่าไปแถมปี๋แล้ว ศรัทธาญาติโยม อย่างสังขารล่องเหมือนกั๋น ฮอดปี๋ใหม่เมืองสังขารล่อง จิบ่ทบไร้สังขารน่ะ ไร้สังขารน่ะ ว่ากั๋นไป จิปูดไปตวยปูดสังขาร เยียะสังขาร แท้ตี้จริงก็คือจิไล่อายุตั๋วเก่าหื้อขึ้นไปแถมเมาะ ไล่อายุตั๋วเก่าขึ้นไปแถมนะ บ่ใจ้ว่าหนุ่มนะ มันแก่ไปแถม จากเต้าใด จาก 12 ก็จะเป๋น 13 จาก 13 ก็จะเป๋น 14 อะ มันไล่กั๋นไป มันบ่ใจ้ว่าจาก 13 มา 12 จาก 12 มา 11 จาก 11 มา 10 มันบ่ใจ้ มันบ่ใจ้ มันก็แก่ไปแถมเมาะ ห้ามมันบ่ได้ ศรัทธาญาติโยม ห้ามมันบ่ได้ จะบ่หื้อจะไปแก่เน่อ มันเป๋นไปบ่ได้ มันต้องไปต๋ามวัย คนเฮานี่มันแปลกนะ เลี้ยงสัตว์นี่ ใค่หื้อมันใหญ่โวยๆ และตี้ตั๋วเก่าบ่ยอมฮับนะ ว่าตั๋วเก่าอายุแก่ เลี้ยงสัตว์เลี้ยงสิ่งนี่ผ่อเต๊อะ ใค่หื้อมันใหญ่โวยๆ มันจะปันได้ขาย ผลหมากรากไม้เฮ่ง เอาปุ๋ยเฮ่งมัน เฮ่งหื้อมันใหญ่โวยๆ มันจะปันได้ขาย และตี้ตั๋วเก่าเฮาบ่ยอมฮับนะ มีก่ออ้อ ใผจะเถียงพ่อง มันจะมีอย่างอี้หมด ก็คือว่าในก๋านตี้จะเร่งวันเร่งคืนหื้อมันใหญ่ เฮาจะเก็บเอา ผลหมากรากไม้ก็ดี เลี้ยงสัตว์ก็ดี ย่ำผ่อ เลี้ยงไก่ เอาหื้อได้สักเดือนนึ่ง เป๋นไก่พันธุ์เนื้อ เลี้ยงติ๊กๆ กะเดียวได้ขายละ กะเดียวได้ขายละ อะหยังต่างๆ เนี่ย มันปะกับธรรมชาติเฮาเนี่ย ซึ่งมันมีของมันอยู่แล้ว แต่เฮาบ่จ้างฮู้มัน เรื่องของธรรมชาติต่างๆ เนาะ ศรัทธาญาติโยม เรื่องของธรรมชาติต่างๆ เฮาบ่เข้าใจ๋ ตั๋วเฮานี่เฮาก็บอกว่าเฮายังหนุ่มอยู่ แข้งโคะก็ว่าหนุ่มอยู่ ขาโคะก็ว่าหนุ่มอยู่ ทอล่าต๋ามล่าเจ็บ อ่อนๆ แอดๆ ก็ยังว่าหนุ่มอยู่ บ่เฒ่าเตื้อ บ่ไปเตื้อวัด บ่ไปเตื้อวา วัดวานั้นเป๋นเรื่องของคนเฒ่า และเฮาเกยถามนะ ต๋าอายุเต้าใด 60 ป๋ายแล้วครูบา 60 ป๋ายนี่ยังบอกว่าบ่เฒ่าเตื้อนะ บ่เฒ่าเตื้อ ยังต้องก๋านกิ๋น ต้องก๋านเอี่ยวอยู่ แล้วเมื่อใดต๋าจะเข้าวัด รอก่อน รอก่อน เผื่อแล้วโคะคะ เอาแล้ว ไปบ่ลุกละครูบา นั่น ไปบ่ลุกละครูบา เผื่อแล้วเผื่อยา ต๋าย ต๋ายเมื่อบ่เถิงวัยอันควรได้ต๋ายละ บ่ได้หยังละ นะ ศรัทธาญาติโยม ฉะนั้นศรัทธาญาติโยมแต่ละอย่างจะไปประมาทลาสา อายุเฮามันไปติ๊กๆ ปี๋ใหม่ สมัยแต่ก่อนอาตมาก็เข้าใจ๋อย่างเอี้ย ว่าปี๋ใหม่คือความม่วนความงัน สมัยอาตมาเป๋นละอ่อน เฮาก็เกยมีความกึ๊ดเหมือนเดียวกั๋นญาติโยมนั่นนะ ว่าปี๋ใหม่เนี่ย เฮามาสนุกสนานกั๋นดีกว่า เฮามาสนุกสนานกั๋น กิ๋นกิ๋นเอี่ยวเอี่ยว ปี๋ใหม่ไทยก็เอี่ยว ปี๋ใหม่เมืองก็เอี่ยว สมัยก่อนเฮาบ่ฮู้ ว่าซื่อๆ ว่าเฮาบ่ฮู้อะหยังน่ะ เฮาจับอะหยังบ่ได้ เปิ้นกิ๋น เปิ้นฮาไหนฮา เปิ้นเฮไหนเฮ สมัยก่อน เปิ้นตี๋ไหนตี๋ ลุยไหนลุย บ่ฮู้มันนะ บ่เปิ้นก็เฮาอะ แต่เฮาจะเจ็บ เฮายังบ่ว่าเตื้อนะ ลุย เตื้อก็เฮาเจ็บ กึ๊ดไป มาตี๋อย่างฮานี่ ก็ตั๋วเฮาก็จะตี๋เปิ้น เปิ้นก็บอกมอบหื้อเฮา เนี่ย แต่คนเฮามันบ่ยอมฮับตั๋วเก่า เปิ้นตี๋คือโขด นี่อย่าบอกมอกมากำลอ เนี่ย อย่าบอกมอกมากำลอ สมัยก่อนเฮาก็เผลอเลอไปเหมือนกั๋น เอี่ยวไป ปี๋ใหม่นี่มันถ้ากั๋วเต๊อะจะเข้าบ้าน ถ้าเข้าบ้านก็แปลว่าจะยุบละ อาตมาอยู่มาจ๋นเถิงเป๋นฆราวาสมาเถิง 18 ปี๋กั๋นนะ ศรัทธาญาติโยม อายุได้ 18 มาอยู่วัดนี่นะ มันก็หายประมาณนั้นนะ อายุ 12 เถิง 18 นี่ ฮะ บ้านมันนะเนอะ อายุ 12 เถิง 18 นี่นะ สนุกสนาน เอี่ยวไป หายไป กิ๋นเหล้าไป ฮ้องเพลงไป ฮับจ้างเหรอ ศรัทธาญาติโยม เขาจ้างบาท 2 บาท ถ้าเป๋นบ่าเดี่ยวจะไปกุ้มกิ๋นหยัง ฮ้องเพลง ฮับจ้างบาท 2 บาท คุยก็ดี เป่าซึงก็ดีดี เอาจริงนะ สมัยก่อนเนี่ยอาตมานี่มันหาย ก็คือเฮาก็ประมาทลาสาเฮานะว่า ปี๋ใหม่คือความสนุกสนาน ฉลองความชัยโยปี๋ใหม่ ต้อนฮับปี๋ใหม่อะ ปี๋ใหม่ เฮาบ่ได้ฮู้ลูก ว่าอายุเฮาไปเต้าใดเฮาบ่ฮู้ พอเฮามาบวช พอเฮามาเข้าใจ๋ในสัจธรรมตี้ว่าเฮาเข้ามาบวชแล้วเนี่ย พอเฮาได้มาเป๋นนักอู้นักจ๋าอี้เต๊อะเนาะ แต่ก่อนก็ย่อมฮู้เต๊อะนะ ญาติโยมเปิ้นฉลองปี๋ใหม่ก็ เฮาปั๋นปอนเปิ้นก็อยู่ดีมีสุขเน่อโยมเน่อ อยู่ดีมีสุขเน่อโยมเน่อ เฮาก็ย่อมฮู้เถิงจุด จุดตี้สำคัญเฮาก็ย่อมฮู้เตื้อ แต่ภายหลังมานะ เฮาก็ได้มาฮู้เอาว่า โอ้ ตึงกู้ปี๋กู้ปี๋เนี่ย ปี๋ใหม่เนี่ย มันบ่ได้จ้วยหื้อเฮาหนุ่มขึ้นลู มันบ่ได้จ้วยหื้ออายุเฮาอยู่ยงคงกระพัน มันบ่ได้หื้ออายุเฮาอยู่ตรงนั้นลู มันไล่เฮา ไล่เฮาแก่ไปติ๊กๆ ลู โอ้ เป๋นอย่างอี้กะ แต่ก่อนเฮาก็เมา เปิ้นเรียกว่า เมาตกเมาต๋าย เมาตกเมาต๋าย เมาส่วนเสเฮฮากั๋น พอบ่าเดี่ยวเฮามาเข้าใจ๋ โอ้ เป๋นอย่างอี้โลดเนี่ย ใจ๊เวลา 50 กว่าปี๋นี่บ่เป๋นเรื่องโลดเนี่ย บ่เป๋นเรื่องเป๋นราวโลด ใจ๊เวลา 50 กว่าปี๋นี่ เฮานี่หลุขนาด แม่นก่อ ศรัทธาญาติโยมว่า 50 กว่าปี๋นี่เฮาหลุขนาดขนุน เถิงเฮามาบวชเฮาก็ย่อมฮู้อย่างแต๊เตื้อ ก็สอนศรัทธานะ ปี๋ใหม่อยู่ดีมีสุขเน่อ อายุมั่นยืนยาวเน่อ แต่ก็ตึงเปิ้นตึงเฮานะ อายุมันก็ล่วงไปแถม ปี๋หน้าก็ล่วงไปแถม ปี๋ในก็ล่วงไปแถม สะพ่องก็อยู่ได้เถิงปี๋นี้ สะพ่องก็อยู่ได้เถิงปี๋หน้า สะพ่องก็อยู่ได้เถิงปี๋ใน เอี้ย มันตึก เฮาเถิงมาเข้าใจ๋ในว่าสัจธรรมว่ากรรมเมื่อมันมาเถิงแล้ว มันก็จะไปของมัน คนตี้อยู่ก็จะมีอายุต่อ คนตี้มันเถิงกรรมแล้ว กรรมมันมาตันแล้ว เลี่ยงไปตางใดก็บ่ได้ เฮาเถิงมาเข้าใจ๋สัจธรรมข้อนี้ว่า โห เปิ้นว่าเมาชีวิตเสียเวลา กำโบราณเปิ้นว่าเนาะ ศรัทธาญาติโยมเนาะ เมาชีวิตเสียเวลา แม่นนะ เอาเวลาไปขว้าง โดยตี้บ่ฮู้หยัง เมาชีวิตนี่นะ เมาชีวิตนี่มันเสียเวลาแต๊ละ เพราะว่าเมาอยู่หั้นนะ กึ๊ดว่าตั๋วเก่าหนุ่มอยู่ แข็งแรงอยู่ ต๋าดีหูดีอยู่ เมื่อกิ๋นนี่มันม่วนก่ะ ศรัทธาญาติโยม เมื่อเฮาสวนเสเฮฮา เมื่อเฮายังหนุ่มฉกรรจ์เนี่ย เมื่อกิ๋นนี่เฮาม่วน เมื่อไปฉลองหั้นหั้นนี่นี่เฮาม่วน ไปสวนเสเฮฮากับพรรคพวกต่างๆ ม่วน เผื่อฮู้คิง โอ้ สตางค์มีสักตั๋วแล้ว หมดเมื่อใดบ่ฮู้ ก็จะต๋ายกับป๋ากับเสี่ยนั่นนะ จะต๋ายกับป้อเลี้ยงน่ะ มันขึ้นหน้าเหรอ มันขึ้นหน้า คนน้ำขึ้น ป้อเลี้ยง ตังค์หน้อยไอ้อะ สมมุติเนาะ สมัยก่อนนี่ แม่โขง แม่โขงขวด 50 เอาสมัยอาตมานะ สมัยอาตมาเป๋นวัยรุ่นๆ นี่นะ แม่โขงขวด 50 ปอก็ 50 เขาจะว่าปอละ เขาตึงว่าปอ อ้ำปอมาสองขวด จ่ายไป 100 เผื่อฮู้คิง วันพูกเมื่อเจ๊างมหาสตางค์ไหนก็ได้ มีสักบาทละ อันเนี้ยมันเอาเวลาไปขว้าง เอาเงินไปขว้าง ไปขว้างเบ้อ ขว้างเบอร์นะ ศรัทธาญาติโยม อันนี้ก็เอามาอู้กั๋นนะว่า อย่าได้ประมาทลาสาเน่อ แต่ภายหลังมาตี้ในคลื่นวิทยุ ได้เกิดคลื่นวิทยุชุมชนขึ้น ก็จึงได้มีก๋านสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. เปื้อหื้อศรัทธาญาติโยมหันหลัง หันหน้าเข้ามาวัด หันหลังหื้อกับความเมาความหยังต่างๆ หื้อหันหลังเข้า แต่ก็ยังมีเกิ่งต่อเกิ่ง อาตมาสังเกตแต่ละปี๋เนี่ย ก็เกิ่งต่อเกิ่ง ตี้เข้าวัด เกิ่งนึ่งเข้าวัด เกิ่งนึ่งก็ยังเฮฮาปาร์ตี้กั๋นอยู่ในช่วงปี๋ใหม่ แต่เฮาก็สวดมนต์ไปติ๊กๆ อะ เขาก็ตึงตั้ง ตึงตั้ง มันก็เป๋นก๋าน มันก็เป๋นมารลองใจ๋เฮา อาจจะสู้เขาแป๊ก่อ พอกองอุย อุย อ๋อ เฮาเอาชนะเขาละ งานสวดมนต์เฮารอด สวัสดีปี๋ใหม่ก็เข้านอนโบ๊ะอะเนาะ อันนั้นตื่นมาพูกเมื่อเจ๊า นะ ศรัทธาญาติโยม อันนี้ก็ คนเฮาบ่าเดี่ยวมัน บ่หื้อมันแก่ได้จาใด เอาปี๋ใหม่สองเตื้อ ศรัทธาญาติโยม เจื้อก่อ ปี๋ใหม่เอาสองเตื้อ สมัยแต่ก่อนปี๋ใหม่นี่นะ ปี๋ใหม่สากล ปี๋ใหม่คือ วันขึ้นปี๋ใหม่นี่นะ แต่ก่อนเฮาบ่ใจ้หยังหรอก บ้านเฮาบ่ใจ้มี บ่ใจ้ได้เลี้ยงได้ดู บ้านเฮาบ่มี เปิ้นว่าต้อนฮับปี๋ใหม่นี่ สมัยปลูกยา สมัยปลูกข้าวอะ วันปี๋ใหม่เนี่ย วันตี้ 1 มกราเนี่ย ยังไปหาบยา ยังไปเสียบยาฮับจ้างอยู่ ยังไปเกี่ยวข้าวอยู่ อ่ะ แต๊นะ เกี่ยวข้าวตี๋ข้าวกับวันปี๋ใหม่เนี่ย บ่ฮู้หยัง บ่ฮู้ ฮู้เหมือนกั๋น แต่มันบ่ใจ้คึกคักยามบ่าเดี่ยว บ่ใจ้ไปกิ๋นอะหยังยามบ่าเดี่ยว มีก้าเปิ้นส่ง สคส. สมัยก่อนเขียนใบส่ง สคส. มี แต่ก็บ่ใจ้เป๋นตี้นิยม คนแต่ก่อนว่าปี๋ใหม่เฮาก็ 13 เมษาปู๊นนะ อันนั้นปี๋ใหม่เฮาแต๊ ปี๋ใหม่เมือง บ่าเดี่ยวนี้เอาก่ะ เฮาจ้างใส่กั๋นนี่ ปี๋ใหม่สิ้นปี๋เนี่ย ปี๋ใหม่ขึ้น พ.ศ. นี่นะ วันขึ้นปี๋ใหม่นี่ ถ้าจะมีอิทธิพลนักเหลือปี๋ใหม่เมืองเฮา เพราะปี๋ใหม่เมืองเฮานี่ สมัยแต่ก่อนคนเล่นน้ำเนาะ โอ้ ใก้ปี๋ใหม่มาคนเล่นน้ำกั๋นแต๊เนอ บ่าเดี่ยวเฮาไปเต๊อะ แต่ก่อนนี่เฮาจะมาดอยหล่อเฮาเนี่ย รถเฮาจะปอลายอะกะ จากละปูนมาดอยหล่อนี่นะ เขาน้ำหดรถ ปะตะเมีย กระจกรถลายปอตกปอเสี้ยง บ่าเดี่ยวมีก่อ มี แต่ก่อนนี่ห้ามแงะกระจกลง แงะกระจกลงก็แป๋ว่าเปียะ เขาบ่ได้หดตั๋ว เอาน้ำหดรถบั้ง เมีย กระจกรถลายบ่โล่โต้เต้ บ่าเดี่ยวบ่ได้ลาย รถบ่ได้ลาย มีหยัง ปี๋ใหม่เหมือนมันมี แถมหน้อยก๋านทำบุญปี๋ใหม่เมืองก็ถ้าจะบ่มีละ บ่าเดี่ยวนี้มีก่อ ไปดำหัว ดำหัวก็มีส่วนง่าย เอาคนเฒ่ามาไว้ตี้วัดนี่เหีย สมัยแต่ก่อนเฮาไปจูบ้านเนาะ น้ำขมิ้นส้มป่อยไปจูบ้าน ไปดำหัวอุ๊ย ดำหัวหม่อน ดำหัวแม่น ดำหัวอุ๊ย ดำหัวป้อหัวแม่ ไปดำหัว น้ำขมิ้นส้มป่อย ขาลงมาน้ำหดกั๋น เปียะ สั่นหย่องสั่นแหย่ง แต่ก่อนนี้โทรศัพท์ยังบ่ได้พกแหละ ถ้าพกก็เปียะ ละอ่อนตึงแนก็จะหดอะ เตื้อ เดี๋ยว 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 บางคนก็เข้าใจ๋บ่ตันก็มีนะ เดี๋ยว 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 เหรียญบาทลุงจะไหน มันก็หลีกได้หรอ เดี๋ยวบ่ต้องหดลุงเต๊อะเน่อ เหรียญบาทลุงจะไหน เฮาจุละอ่อนนะ ตี้เขาก็เผลอเลย แต่เขาก็หนีไป ห่อข้าวต้มขนมกั๋น อะหยังกั๋น ไปดำหัวดำเก๊ากั๋น วันพญาวัน ไปขึ้นครูกั๋น วันพญาวัน ใผตี้ใค่ไปเฮียนฮู้กระท่องคาถา ไปเฮียนครูในวันพญาวัน วันสังขารล่องนะ เป๋นวันคนเฒ่าลองเจิงกั๋น ตบย่างสามขุม ตบบ่าภาพ ตบหยังย่างสามขุมใส่กั๋น ม่วนนะ ดอกเน็บ ดอกประจ๋ำ ดอกเกตวาก้า ดอกบะลิก้า ดอกอะหยังก็ คนแต่ก่อนเปิ้นจะเอามาเหน็บหัว เหน็บหู ดอกหอมๆ มาเหน็บหู ดอกประจ๋ำเดือน ดอกกาลเกตก้า ดอกหยังก้านี่นะ บ่าเดี่ยวนี้มันบ่มี เฮาเป๋นบ่าวไปแอ่วไหน เฮาเป๋นบ่าวแอ่วสาวขายครัว ซื้อกิ๋นต๋ำส้มสาวแปงหน้อย 20 บาท ซื้อกิ๋นธรรมดา 5 บาท ซื้อกิ๋นของสาวแปงหน้อย 20 เอาหัวลีอะเป่า ไปกิ๋นไปเล่นอี่โจ้ง เล่นขว้างกระป๋อง เล่นบ่ากอน เล่นบ่าบ้า เล่นอะหยังก็ เล่นอี่โจ้ง โจรไก่เหีย เอาปู๋ป๋าน้ำเต้ามาเล่นเหีย สมัยก่อนมันจะอย่างอี้ ปี๋ใหม่มันคึกคักอะ ปี๋ใหม่มันคึกคัก แต่ก่อน ปี๋ใหม่เมืองนะ ปี๋ใหม่ไทยนี่ ปี๋ใหม่สากลนี่ บ่ฮู้จักกั๋น แต่ภายหลังมาปี๋ใหม่สากลเฮามีอิทธิพลมาก จ๋นทำหื้อปี๋ใหม่เมืองเฮานี่มีอะ แถมหน้อยถ้าจะบ่เหลือหยังละ ประเพณีวัฒนธรรม ปี๋ใหม่เมืองเนี่ย ผ่อมา 20 ปี๋หื้อหลังมานี่นะ 20 ปี๋หื้อหลังมาจ๋นเถิงเนี่ย บ่มีหยัง จ๋างจะแลแพะ ยังแก๋งบ่ได้ใส่เกลือนี่ ศรัทธาญาติโยมเจื้อก่อ เออ ปี๋ใหม่เมืองนี่นะ สมัยแต่ก่อนเปิ้น โอ้ เปิ้นแป๋งข้าวแคบข้าวแต๋นกั๋นเนาะ ม่วน แป๋งข้าวหนมกั๋น แป๋งข้าวแคบข้าวแต๋น แป๋งข้าวควบกั๋น แป๋งอะหยังก่อ ข้าวปองกั๋น มันม่วน บ่าเดี่ยวนี้เฮาผ่อเต๊อะ ถ้าปี๋ใหม่เมืองได้ใค่บ่เหลือหยัง ไม้ก๊ำก็อั้นๆ นะ ไม้ก๊ำก็ กว่าตี้เปิ้นจะหื้อไม้มา ก็ดูมันบ่มีอาถรรพ์นะ ศรัทธาญาติโยม มันบ่มีมนต์ขลัง เออ ในสมัยบ่าเดี่ยวมันบ่มีมนต์ขลัง ย้อนยุคไปสัก 10 ปี๋หื้อหลัง 20 ปี๋หื้อหลังเนี่ย ปี๋ใหม่เมืองเฮาเนี่ย ถอย ถอย ถอยจ๋นบ่มีหยังเหลือ เออ แทบจะบ่มีหยังเหลือ แต่ปี๋ใหม่สากลเฮานี่ก็คือว่าเจริญรุ่งเรืองมา ถ้าปี๋ใหม่สากลเฮาเนี่ยขึ้น พ.ศ. เนี่ย โอ้โห จะกิ๋นหยังจะเอาหยัง ตรงข้ามปี๋ใหม่เมืองเฮาบ่มีหยังละ พ่องก็ว่า ก็มันจะไปเอาหยังต้านอาจ๋ารย์ มันเสี้ยงปี๋ใหม่สากลเนี่ยหมด แล้วเผื่อไปฮิหาใหม่ ไม่เอาหยังมามี มันก็ถูกนั่นนะ ถ้าอู้อย่างอั้นมันก็ถูก แต่เฮาก็อยากจะหื้อฮักษาประเพณีอันดีงามไว้พ่อง ก๋านดำหัว ก๋านสระเก๊าดำหัว ก๋านอะหยัง ก๋านสระเก๊าดำหัวนี่ ก๋านตานขันข้าวขันน้ำ ก๋านดำหัวป้ออุ๊ยแม่หม่อนนี่บ่ควรตี้จะละเลย บ่ควรตี้จะเพิกเฉย อย่างเก่งก็ขอหื้อมีพ่อง ซ้ำมาเจอสถานก๋ารณ์โควิด เข้ามาแหมได้ 2-3 ปี๋ บ่ได้ปี๋ใหม่ปี๋หวานกับเปิ้น ซ้ำยุ่งใหญ่ เออ ซ้ำว่ายุ่งยะยุ่งหยาบ บ่ได้ปี๋ใหม่ปี๋หวานกับเปิ้น นี่ ศรัทธาญาติโยม อันเนี้ยคือประเพณีอันดีงาม ถ้าว่าจั้งใจ๋กั๋น ใหม่เฮาก็เอา เก่าเฮาบ่ละ อีกก็ดีนะ เออ ใหม่เฮาก็เอา เก่าเฮาบ่ละ เฮาผ่อบ่าเดี่ยวปี๋ใหม่สากลนี่จะมีอิทธิพลมากๆ อะ บ่าเดี่ยว เออ แต่ก่อนนี่ตังเฮามี บ่มี เมื่ออาตมาเข้าเป๋นละอ่อนเนี่ย ใผใค่ไปตางใดก็ไป เออ ยังไปเก็บยาอยู่ ยังไปเกี่ยวข้าวอยู่ เขาก็ ต่างบ้านต่างจองตี้เปิ้นจัดปี๋ใหม่ เปิ้นถาม เออ บ้านนี้ยังบ่เอาปี๋ใหม่กา ตังเพ่บ่เอา เออ ไปเกี่ยวข้าวเก็บยา ปู๊นนะ ต่างบ้านต่างจอง เปิ้นม่วน เปิ้นงัน เฮาเสียบยาอยู่ เสียบยาฮับจ้าง เออ เกี่ยวข้าวเกี่ยวน้ำ ตี๋ข้าวกั๋น บึ้งบั้ง บึ้งบั้ง บ่ฮู้ยะ ปี๋ใหม่ปี๋แมะ จะไปฮู้ก็เดือน 7 ปู๊น เมษาปู๊น แต่ ณ บ่าเดี่ยวนี้นี่ ถ้าปี๋ใหม่นี้นี่หยุดกึ๊กกั๋นนะ บ่ไปไหนสักตี้อะ บ่ไปไหนสักตี้อะ เออ อย่างตี้อาตมาว่าเมื่อวันอังคารตี้แล้ว แต่ก่อนก๋านทำบุญเฮาบ่มี บ่ได้ทำบุญทำตานหยังสักอย่าง ปี๋ใหม่มีกิ๋นกับกิ๋นน่ะ สุมาญาติโยมเน่อ อาตมาบ่ได้ว่า บ่ได้ติติงนะ บ่ได้ติศรัทธาญาติโยม บ่ได้ติจาวบ้านทั่วไปนะ มันตึงมีก้าเสี้ยงกับเสี้ยงอั้นนะ หมูน่ะ ควายน่ะ งัวน่ะ ไก่น่ะ เสี้ยงหมด เออ กิ๋นกั๋นแต๊ แต่บ่าเดี่ยวนี้ตั้งแต่กลุ่มคลื่นสีขาวเฮาตั้งวิทยุขึ้นมา ก็เริ่มจะมีก๋านทำบุญ เริ่มกั๋นจะมีก๋านทำบุญตักบาตรอย่างนี้ ก็เริ่มจะมีแล้ว อย่างตี้วัดอาตมาก็จะได้จัดสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ก็คือวันตี้ 31 จ๋นเถิงค่อนมาวันตี้ 1 มกราคม วันนั้น วันตี้ 31 นี่ก็ตี้ 104 เปิ้นก็จะมีงานของเปิ้นเนาะ ตี้สถานี 104 เปิ้นก็จะมีงานของเปิ้น รายก๋านธรรมะคลายเครียดวันติ๊ดก็หยุดไปเน่อ ศรัทธาญาติโยม รายก๋านธรรมะคลายเครียดก็หยุดไป คืนวันอาทิตย์บ่มี คืนวันอาทิตย์บ่มีรายก๋านเน่อ เพราะว่าตางวัดฝายหินเปิ้นก็มีงานของเปิ้น ตางวัดฝายหินเปิ้นก็จะมีงานสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. แล้วเปิ้นก็จะมีก๋านอบรม มีก๋านมาเข้ากรรมฐานกั๋นตวยอย่างตวย ฉะนั้นเปิ้นก็อาจจะมีก๋านถ่ายทอดรายก๋าน เฮาก็ต้องงดไป รายก๋านธรรมะคลายเครียดนะ งดไปเน่อ แจ้งกับศรัทธาญาติโยมว่าปี้พิสมัยแจ้งมาแล้วว่ารายก๋านงด เพราะว่าอาจ๋ารย์สมัครก็จะต้องอยู่กับงาน ท่านอาจ๋ารย์ ท่านพระครูสมุห์วิสุวัฒน์ เปิ้นก็จะอยู่กับงาน เพราะเปิ้นเป๋นเจ้าอาวาส เป๋นตุ๊หลวงเนาะ ฉะนั้นบ่มีใผมาคุม ฉะนั้นก็คงจะต้องงดไป อาตมาก็ตึงบ่ได้จัดอยู่ละ ส่วนตั๋วเฮานี่นะ ตั๋วอาตมาภาพก็ตึงบ่ได้จัดอยู่ละ เพราะว่าศรัทธาก็จะเต๋มวัดเต๋มวาละ ก็จะต้องมีก๋านอบรมศรัทธาญาติโยม อบรมหื้อโอวาทต่างๆ หื้อศรัทธาญาติโยมรอจ๋นเถิงเวลา 5 ทุ่มเกิ่ง 5 ทุ่มเกิ่งก็จะได้เริ่มสวดอิติปิโส 108 จบ แล้วก็สวดสืบจะต๋าฮับขวัญวันปี๋ใหม่ ทำบุญตักบาตร เนี่ย อันนี้ก็คืองานต่างๆ ตี้มันใก้เข้ามานี่ งานใก้เข้ามา ศรัทธาญาติโยมจะไปว่า โอ้ ท่านอาจ๋ารย์ คนเฮาเกิดมาก็ต๋ายเตื้อเดียว เฮาก็ต้องทำหื้อใจ๋หื้อมันสนุกสนานมากกว่า ทำบุญเมื่อใดก็ได้ จะทำบุญเมื่อใดก็ได้ ก็ถูกของญาติโยมนะ ทำบุญเมื่อใดก็ได้ แล้วมันเมื่อใดญาติโยมจะได้ทำอ่ะ แล้วเมื่อใดโยมจะได้ทำอ่ะ เอาล่ะ โคคะนะโมล่ะ ขอหามอี่ป้อไปกำมาอีก เขาตึงไปส่ง เจื้อเต๊อะ ลูกหลานคนใดว่าจะไปส่งป้อส่งแม่เข้าวัดเข้าวาเมื่อโคคะนะโมเนี่ย มันบ่ใค่มี เถิงมันมีก็ เข้าใจ๋เน่อ อยู่เนี่ยเดี๋ยวมาฮับ เตื้อเปิ้นยังฟังธรรมแล้ว ไป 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 เอาไปเอามาป้อเป๋นลูกเขา แม่เป๋นลูกเขาไปอ่ะ เตื้อไป เฮาว่านะ ใผว่าลอ ป้อเมือบ่ แม่เมือบ่ เขาว่าลอ ไปเสียเถ้า โอ้ เฮาฟังไปแล้วว่าเตื้อ บางทีเฮาไปได้ยินเนาะ เอ้ย ใผเป๋นแม่ ใผเป๋นป้อ เป๋นลูกกั๋นนี่ บ่าเดี่ยวนี้เฮาเป๋นลูกเขานะ เฮาเป๋นลูกเขาไปเหียเนี่ย บ่ใจ้เขาเป๋นลูกเฮานี่ ปากนักก็บ่ได้อะ กิ๋นก็กิ๋นกับเปิ้นนะ ปากนัก นั่น บ่หื้อฮากเลือดดีก้า นั่น กับแน่ กับแน่อี่ป้อ กับแน่อี่แม่ วันนี้ชั่วโมงตี้สองเน่อ อาตมาจะหื้อศรัทธาญาติโยมได้อวยปอน อวยปอนปี๋ใหม่ เอาช่วงตี้สองก็แล้วกั๋นเนาะ ช่วงนี้ขออู้สัพเพเหระไป เหนื่อยก่อ ศรัทธาญาติโยมฟังเฮาอู้แล้วเหนื่อยก่อ เหนื่อยนะ มันมีแต๊ก่อ มีแต๊ บ่เถียง มัน บางอย่างมันก็เข้ายุคเข้าสมัย แต่ละยุคแต่ละสมัย บางทีก็ปี้ไทยเฮาเอาหมด ปี้ไทยเฮาฮับหมด คริสต์มาสตะวาแถม เสียงเครื่องตึ้งๆ ตั้งๆ ตะคืนนี้ซานตาคลอสไปโผล่บ้านใผพ่องฮู้ ซานตาคลอสไปโผล่บ้านใผฮู้ ใผได้กิ๋นขนมขะแนะหยังพ่อง วันพูก ตะคืนนี้ ตะคืนนี้ ซานตาคลอสไปไหนพ่อง ซานตาคลอสโผล่ขึ้นบนหลังคาใผพ่อง อย่างมัน เฮาตึงว่าโลด ขอมาเคาะประตู๋เฮาเต๊อะ เฮาตึงจะกุ้มกะลุมบ่ มันจะเวล่ำเวลาเหรอ เฮาก็ลักกั๋วเหมือนกั๋นนะ เขาว่าซานตาคลอส ซานตาคลอส เฮาก็กั๋วมาเคาะประตู๋เฮานั่นนะ เนาะ มาเอามาหื้อแต๊ๆ ดีก่ะ มีของมาฝากครับ อี้นะ หันเป๋นรูปธรรม อี้ยังแควนกั๋นเนาะ ผ่อหาใผแงะประตู๋ผ่อไหนก็ได้นี่ก่ะ ป๊อ ดักปิ้งนี่ก่ะ มันแน่ มันบ่ใจ้อย่างละนี่ ซานตาคลอสมาครับ อี้นะ ขนมตำอี้เนาะ สมมุตินะ ขนมตำ อาหารตำอี้เนาะ มีนี่เน่อครับ อี้นะ เฮาลุกออกมา โอ้ รูปธรรม อาหารขนมกา เค้กกา อะหยังกา อี้ยังแควนกา อันนี้เคาะก๊อกก๊อกก๊อกเลย แงะผ่อประตู๋อย่างดักปิ้ง หมาซ้ำมาหอนตวย ค่ะ มันใจ้อย่างละเนี่ย เนาะ มันใจ้อย่างละนี่ หมาได้มาหอนตวย ฮู้ ฮู้ ฮู้อะ มันชักยังไงอยู่แน่ ว่าเล่นศรัทธาบ่ได้เน่อ อู้เล่นศรัทธา อู้เอาม่วนบ่ได้นะ งานต่างๆ ก็มีแหมเมาะเน่อ วันตี้ 17 18 เน่อ อันนี้วัดหนองผ้าขาว เปิ้นจะมีก๋านตั้งธรรมหลวง เตศน์มหาชาติตั้งธรรมหลวง วันตี้ 18 ก็จะเริ่มกั๋นแต่เจ๊า อาตมาก็จะไปปะศรัทธาญาติโยมเตี้ยงเกิ่งเน่อ อาตมาจะไปเตศน์ชูชก จะไปเตศน์ธรรมจูจกเนาะ เวลาเตี้ยงเกิ่ง 11 โมงนี่ก็ไปจุตี้หั้นละ ช่วงตุ๊เจ้าฉันเพลก็ไปอะกะ เฮาก็ฉันเพลปุ้นพ่องเพพ่องก็ เข้าเหียปั้นก็ นุบนับ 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 เปิดอะกะเนาะ อาตมาก็ได้ไปตวยเปิ้นเน่อ วันตี้ อาตมาก็นึกว่าจบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มขั้นนี่นะ แป๋ว่า เปิ้นเอาใบ วันก่อนเปิ้นมาหาอาตมา แต่เฮาบ่อยู่ วันศุกร์เฮาได้มาจัดรายก๋านตี้นี่ พอวันเสาร์เปิ้นปิ๊กมาแหมกำ เซาะหาบ่ปะ เปิ้นก็ว่าวันตี้ 18 เน่อ เตี้ยงเกิ่ง ได้ขึ้นธรรมาสน์เน่อ เฮาได้ไปอยู่เฮ้ย นึกว่าจบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มขั้นนี่นะ วัดหนองผ้าขาว สุมาเต๊อะ นี่ก็แจ้งกับศรัทธาญาติโยม แล้วก็วัดดงหลวง วัดหนองยวง เปิ้นมีประเพณี วันตี้ 31 กับวันตี้ 1 แล้วก็วันตี้ 25 ก็วัดเหล่ายาวใต้ เปิ้นจะมีประเพณีลวดเดือนสี่เป็ง เอ ปี๋นี้ไปผ่อก๋องดีจ๊ะเนาะ ไปฟังก๋องดีจ๊ะ วัดเหล่ายาวใต้ ไปฟังเปิ้นแข่งก๋องดีก้า ทุง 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 เนี่ย ฟังได้นะ แต่บ่ฮู้ว่าเปิ้นตัดสินกั๋นอย่างใด ฟังนี่ฟังได้ก่ะ ทุง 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 ตึงฟังได้เหรอ ฟังได้ก็ฟังได้นะก่ะ แต่เฮาบ่ฮู้ว่าเปิ้นตัดสินกั๋นอย่างใดนะ เฮาไปเมื่อใดก็ทุง ทุง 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 เนี่ย ปี๋นี้วัดดงหลวงจะมีก่อหา ท่านอาจ๋ารย์ ท่านพระครู สุตะกัลยานุกฤษ จื้อของต้านพระครูเจ้าอาวาสสองวัดนี่นะ ศรัทธาญาติโยม อาตมานี่บ่าเตื้อก็ไปว่าเปิ้นผิดเหมือนกั๋นนะ จื้อของต้านมหาเสนอวัดดงเหนือ อันนั้นเป๋นจื้อเปิ้นว่าพระครูกันตะสุตานุกิจ แล้วก็ของต้านมหาจำลองนี่เป๋นต้านพระครูสุตะกัลยานุกฤษ อาตมาไป โอ้ย สองวัดนี่เอาจื้อ เอานามพระราชทินนามนี่เหมือนกั๋นนะ ห้ามดีแยกกั๋นบ่ออกเน่อ สองวัดนี่นะ ต้านพระครูกันตะกับต้านพระครูสุตะนี่นะเนาะ แล้วก็วัดอาตมาเน่อ วัดอาตมาก็จะมีเหมือนกั๋นนะ วันตี้ 31 มีนาคม แล้วก็วันตี้ 1 เมษายนเน่อ งานประเพณีสรงน้ำพระธาตุ พระธาตุเจดีย์พบโชคทวีสะหลีสันเหมือง ศรัทธาญาติโยมก็ไปฮ่วมกั๋นเน่อ บ่ได้ลวดเตื้อ ปอยหลวงบ่เตื้อ ก็ยังจะมีงานเนี่ย ประเพณี ปี๋นี้ก็ในนามของต้านเจ้าอาวาส ต้านอิทธิกร หรือว่าต้านโยโย่เนาะ ต้านอิทธิกร วิสุทธิสีโล แล้วก็ปายนอกก็มีป้อหลวงสมชายเพิ่มบุญมา ป้อหลวงสมชายเพิ่มบุญมา ได้ป้อหลวงใหม่ ก็จะได้เริ่มงานเนี่ยกะ จะได้เริ่มงานประเพณีเนี่ยเป๋นงานใหญ่เนาะ ป้อหลวงเก่งเน่อ ป้อหลวงสมชายเพิ่มบุญมาเนาะ กำนันเก่า ป้อกำนันเก่าตวย ป้อกำนันวิวัฒน์ ปัญโญยอดตวย ผู้ช่วยสารวัตรกำนันตวย มันตึงได้มาจ้วยกั๋น ศรัทธาจาวบ้านก็จ้วยกั๋น ศรัทธาจาวบ้านก็ได้มาจ้วยกั๋นแถมเนาะ 31 วันตี้ 1 เผลอๆ ก็จะลวดตั้งแต่ปู๊นเน่อ เดือนมีนาตึงเดือนก็บ่ฮู้ วัดอาตมานะ วันเดือนมีนาตึงเดือน มันตึงจะบ่ได้ไปไหน แล้วมันตึงจะอยู่กับวัดนั่นนะ จ้วยกั๋นงานวัดนั่นนะ บึดนึ่ง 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 ปี๋แล้วอย่างตี้อาตมาว่านะ หัวเข่าบ่ด้านอย่างคนก๋อง ศรัทธาญาติโยมว่า เขาลากไปปู๊น บึดก็เขาลากไป บึดก็เขาลากมา ปี๋นี้โฮงตานถ้าจะได้มอบหื้อตังน้องเณรพ่อง ตังลูกเณรพ่อง หื้อเปิ้นได้จ้วยกั๋น กู้ปี๋เนี่ยอาตมาคนเดียว โอ้ บ่ไหว เฒ่าละ เฒ่าแก่แหล่ลายละ บ่ใค่อะละละ ล่นไปล่นมา แข้งขามันบ่หื้อ แข้งขามันบ่หื้อเฮ้ย เออ มัน แข้งขาบ่หื้อ เอานั่ง มันปวดหั้นปวดนี่ นั่ง นั่งล้อเข็นบ่ นั่งข่อยว่าคนพิการเมาะ นั่งรถเข็นเขาก็ว่าคนพิการนะเมาะ เฮ้อ โห อย่างใดเดี๋ยวอันฮี่ฮี่เนี่ย ฮี่อะหยังวะเดี๋ยวเนี่ย ก็แต๊กั๋นเนาะ ใผว่า เออ พิการหลายอี้ เขาผ่อหน้าเฮ้ย เออ มันอย่างใดก็บ่ดีแต๊ เออ มันหลักลงมาตอนเอาอะ ใจมันดีเอ๊ะกะ เขาบ่ รู้โลดน่ะ เขาบ่หื้อเฮ้ย เขาว่า เออ ต๋ามันดี มันถ้าเอาอะ เขาว่า เออ อ่ะ ศรัทธาญาติโยมเล่นกั๋นไปเน่อ กำเดียวเตรียมไว้นะ วันนี้บ่ได้เตสน์ธรรมเน่อ ฮะ อู้ไปอู้มาเวลาหมดแล้วฮะ อู้ไปอู้มาม่วนปะเต๊อะ แม่เพนวันนี้บ่ได้เตสน์ธรรมเต๊อะเน่อ แม่เพนเน่อ เอาไว้อังคารตี้ 2 วันอังคารวันตี้ 2 ปู๊นก่อนเนาะ แม่เพน ขาวเตี้ยนะ แม่เพนขาวไม่สูง เออ ขาวไม่สูง วัน ปู๊นเน่อ อังคารหน้าปู๊นนะ ถ้าได้มานะ อังคารหน้าถ้าได้มาวันตี้ 2 เนาะ เดี๋ยวมาเตสน์ธรรมหื้อเน่อ วันนี้ก็อู้กั๋น ก็ดีจะได้หื้อศรัทธาญาติโยม ใผจะส่ง สคส. หื้อลูกหลาน ใผจะอวยปอนหื้อลูกหลานอยู่ไก๋ ก็เยอะๆ ตุ๊ลุงขอถามกำเดียว บขส. นี่เฮาจะส่งอย่างใด เออ ตุ๊ลุงจะไปไหน ส่ง บขส. เปิ้นว่าส่ง สคส. ส่งความสุข ปี๋ใหม่ โอ้ ก็เรียกว่าส่ง บขส. อีก ไอ้ใจ้ใหญ่ ไปส่งอี้หยัง บขส. น่ะ ตุ๊ลุงจะส่งไปหื้อใผ ตุ๊ลุงจะขึ้นรถไปไหน อะ กะเยียะ กะเยียะ ตุ๊ลุง เฮ้ย ตุ๊ลุงจะส่งเน้นล็อกไป ว่าเจียงใหม่ก่ะ โอ้ เนี่ย เออ เอาละ อู้นักอู้หลาย เอาเวลาหมดช่วงแรกก่อน กะเดี๋ยวก้อยปะอาตมาช่วงตี้สอง กะเดี๋ยวศรัทธาญาติโยมเกียมกดโทรศัพท์หื้อดี 089-214-0135 แต่ตอนนี้ยังไม่เปิดนะ หื้อศรัทธาญาติโยมเกียมไว้ 089-214-0135 กะเดี๋ยวปะกั๋น เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง จน เครียด กินเหล้า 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 ก็เลยยิ่ง จน ยิ่ง ก็เลิกสิ เหล้าอะ จน เลิกเหล้า เลิกจน เริ่มต้นเข้าพรรษานี้ เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน มาเถิงช่วงหลัง ช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของรายก๋านธรรมะเพื่อชุมชน โดยอาตมาภาพสามเณรรัก ปัญโญนันท์ ก็ได้มาปะศรัทธาญาติโยมช่วงตี้สอง ท่ามกลางบรรยากาศตี้เยือกเย็นมาแล้วเน่อ เย็นมาหำละ อาตมาภาพก็ เนี่ยเน่อ ร่างก๋ายบ่าเดี่ยวเนาะ มันฮับสภาพมันก็บ่ตันเหมือนกั๋นนะ ทำหื้อเสียงบ่ค่อยมีเหมือนกั๋น อู้ไปอู้ไปก็ต้องมากิ๋นน้ำเหียกำ ต้องพักยกเหียกำ เมื่อได้กิ๋นน้ำได้พักยกแล้วก็สว่างใจ๋เนาะ เอาละ ศรัทธาญาติโยม ต่อไปอาตมาภาพจะเปิดสายหื้อญาติโยมได้อวยปอนหื้อลูกหลาน อวยปอนหื้อญาติตี้อยู่ตางก๋ายเน่อ ญาติโยมจะอวยปอนหื้อใผ ญาติโยมลูกหลานตี้อยู่ก๋าย หรือว่าจะขออวยปอนหื้อแก่ใผผู้ใด ก็น้อมเจิญเจริญปอนได้เน่อ 089 214 0135 089 214 0135 เอ้า อะหยังเป๋นข้อความนะ เอ้า โทรมาได้เลย เอ้า เปิดสายหื้อนักๆ เลย เอ้า ชั่วโมงนี้ตึงชั่วโมง ใผจะอวยปอนหื้อลูกหื้อหลานหื้อญาติปี้น้องตี้อยู่ตางก๋าย น้อมเจิญเจริญปอนเน่อ มีก็หา มีก็โทรเข้ามาเน่อ 089 214 0135 ถ้าบ่มีอาตมาจะว่าสาระไปก่อนนะ ถ้ามีอาตมาจะหยุดนะ ก็บ่เมินบ่นานนี่เนาะ ศรัทธาญาติโยม ก็จะมีก๋านประเพณีตานข้าวใหม่น้ำหวานนำละ จะตานข้าวใหม่น้ำหวาน ตานข้าวจี่ข้าวหลาม คนโบราณเปิ้นว่าตานข้าวจี่ข้าวหลาม ยุคของเฮาบ่ดังกะ ศรัทธาญาติโยมลองโทรมาลอวันนี้เนาะ ตี้ยุคดังก่อ ญาติโยมลองโทรมาเน่อ 0892140135 ลองโทรเข้ามาเน่อ ลองโทรเข้ามาว่าอยู่ตี้ไหน โอ้ มาละหั้น เจริญปอน จากตางใดแม่ เออ แม่แป้เน่อ อ๋อ เมืองแป้เนาะ แม่โยนเนาะ เออ แม่โยน แม่โยน ครับ อันก็ม่วนดี ม่วนดีกา ตลกดี ตลกดี ม่วนดี เออ อี่แม่จะอวยปอนหื้อลูก เสียงชัดเจนดี อี่แม่จะอวยปอนหื้อลูกหลานก่อ อ๋อ อวยปอนหื้อลูกหลาน ลูกจะมาวันศุกร์เนี่ย อวยปอนหื้อเปิ้น ชลบุรี เออ อยู่ชลบุรีพระเจ้า เออ น่ากะ ลูกขอหื้อลูกดีมีสุข ขอมาเนี่ย ลูกสาว เออ แล้วก็ลูกสาวอยู่กรุงเทพฯ เออ แม่อวยปอนเลย เปิ้นฟังตางโซเชียล เปิ้นตึงฟังได้ เจ้า ว่าลูกอยู่สำบาย สุขสำบายดี ลูกรักคนเดียวเด้อ อีกเป็นหยัง เดินตางปลอดภัย อัน ปากันเอาไปได้ฟังลูกเพลงเด้อ แม่จะไปชลบุรี อ๋อ ไปชลบุรีเนาะ เจ้า ไปเดือนนึ่ง ไปเดือน เออ ลูกสาวมาฮับ มาฮับ มาถูกแล้ว เออ อยู่ดี วันตี้ 2 เอา อยู่ดีมีสุขเน่อ แม่เน่อ อยู่ดีมีสุขเน่อ เจ้า เจ้า เอามาขอมาหาเน่อ เจ้า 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 ขอหื้อลูกเรียนอยู่ดีมีสุขเน่อ อ้าว ขอบคุณ เจ้า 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 เออ พ.ศ. ใหม่เนี่ย พ.ศ. ใหม่เนาะ เอา ยินดีเน่อ อยู่จ๋น เจ้า เจ้า เอาจ๋นกว่าน้ำท่วมหลังเป็ดเนาะแม่เนาะ เอาจ๋นกว่าน้ำท่วมหลังเป็ดเนาะ น้ำท่วมหลังเป็ดเมื่อใดก็ย่างเมื่ออั้นน่ะเนาะ เจ้า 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 ยินดีเน่อ เจ้า เจ้า ขอบคุณเน่อ ครับ เจ้า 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 กดวางกิ่มครับแม่ กดวางกิ่มครับ ยินดีมีสุขเน่อ ยินดี เจ้า กดวาง กดวางกิ่มครับแม่ กดวางกิ่ม กดวางกิ่ม สายอื่นได้เข้าครับ อันนี้ก็มาแล้วเน่อ เจริญปอน แม่แก้ว สิงห์แก้ว แก้ว สิงห์แก้ว จ๋ำกั๋นได้อยู่เนาะ ได้อยู่ อ้าว อี่แม่ ได้อยู่ ไม่ลืมกั๋นเลย ไม่ลืม อ้าว โทรมากู่ติดกู่คาน อี่แม่จะอวยปอนหื้อใผ เจิญ ใช่ อวยปอนหื้อลูกก็อวยปอนตึงวันน่ะ กับลูกนี่ เออ นี่กับลูกก็กะ ไปเนาะ แม่ว่าไปเลย กับลูก เออ กิ๋นกับลูก ก็อวยปอนหื้อลูก อยู่ดีมีสุขนะ อี่ เออ อากะ อยู่ดีมีสุข เออ อายุมั่นยืนยาว เออ เออ 100 ขวบเข้าเนาะ เพราะว่าอี่ก็ถูกต้อง ลูกเด่นว่าถูกต้อง ถูกแล้ว ถูกแล้ว อ้าว ถามลูกเด่นจะก่อน ถามหยัง ถ้ามันถูก เออ ถ้ามันถูกจะได้แก้ไขหื้อแม่ ได้ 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 บ่เป๋นหยัง ดีแล้ว อ้าว อ้าว แต่อี้ก่อนเน่อ เดี๋ยวหื้อญาติโยมเปิ้นสายอื่นโทรมา เจ้า เจ้า วันนี้ก็ฟังธรรมะดีเด้อ เจ้า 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 เป๋นก๋ำลังใจ๋เด้อ อ้าว ยินดี ขอบคุณ เจ้า ขอบคุณ ขอบคุณ เจ้า เจ้า กดวางกิ่มครับ สายอื่นน่ะได้เข้าครับ อี่แม่ก็สนทนานี่นะ อาตมาจะหื้อ อยากจะหื้อกระชับหน่อย เจริญปอน โอ้ เจ้า โอ้ จากตางใดแม่ เออ นี่แม่พิสมัยเด้อ โอ้ แม่พิสมัยนางแร แม่จะอวยปอนหื้อใผ เจิญ แม่จะอวยปอนหื้อลูกหื้อหลานนะ ทุกวันนะคืนนะเนาะ เออ การเป็นกำลังนำโอ้ นะ ยกให้กับโอ้ เป็นจิตเต็มดาวบุญศีลบุญธรรม ที่ไม่ได้สร้างได้ทำมาทุกวัน ก็ขอให้ปกปักรักษา พระพุทธรักษาลูก พระธรรมรักษาลูกหลาน พระสงฆ์รักษาลูกหลาน ขอลูกหลานมัน สิ่งที่ใดที่เฮาเจอสิ่งบ่ดีมา ก็ขอจงไปในอดีตจะว่าอย่างเงี้ย ก็จะเป็นต่อไปก็ขอเจอสิ่งที่ดีๆ ขอลูกหลานเดินทางไปโรงเรียน ไปทำการทำงาน ขอให้ดีมาดี เกี่ยวกับจะไปอันตรายทั้งหลายทั้งปวง ขอลูกหลานคิดดีทำดีพูดดี เป็นที่ฮักของคนและเทวดาทั้งหลาย ขอลูกหลานคิดอันใดที่ดี ขอสมความมุ่งมาดปรารถนาของลูกหลาน อายุพรรณยืนยาว อยู่ก้ำจูพระพุทธศาสนา ต่อจากแม่จากยายนี่เน้อ ลูกหลาน อายุมันยาว อย่าเจ็บอย่าจ๋นเจ้า อ้าว อย่างอี้เนาะ อ้าว เจ้า ยินดีเน้อ เจ้า ยินดีเน้อแม่เน้อ เจ้า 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 ลูกเน้น ลูกเน้นบอกเข้ามากินเน้อ เจ้า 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 เออ เนาะ เจ้า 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 สาธุ สาธุ เจ้า แม่เป๋นก๋ำลังใจ๋เน้อ เจ้า ยินดีเน้อ เจ้า อี่แม่วางหื้อจิม แม่กดวางหื้อจิม เออ เพราะว่าแม่ แต่ความจริงอาตมาบ่อนุญาตหื้อป่อนปอนนะ เพราะมันจะกิ๋นเวลา เจริญปอน นมัสการเจ้าค่ะ หนานเจ้า อ้าว จากตังใดแม่ แม่ฟังจากลำปางเจ้า เออ บ้านหยัง บ้านในเมืองเจ้า บ้านสุขสวัสดิ์เจ้า โอ้ แม่จื้อแม่หยัง จื้อแม่ครูการเจ้า เออ แม่ครูการนี่เนาะ เจ้า แม่ครูจะอวยปอนหื้อใผ เจิญ อวยปอนหื้อพระอาจารย์ สามเณรทุกรูปทุกองค์มีสุขภาพที่แข็งแรงเจ้า เพื่อที่จะสืบต่อพระพุทธศาสนาต่อไป แต่ก็อวยปอนหื้อลูกหลานทุกคนตี้อยู่ทุกหนทุกแห่งในประเทศไทยเนี่ย มีสุขภาพที่แข็งแรงเจ้า ยินดีเน้อ ขอพระอาจารย์อยู่นี้สืบต่อพระพุทธศาสนาต่อไปเจ้า เจ้า ยินดีเน้อแม่ ยินดีเน้อ เออ อาตมาขอ ค่ะ เออ ถ้าจะป่อนปอนยาวๆ เนี่ย อาตมาขอก่อนเน้อ เพราะว่ามันจะต้อง วางสายหื้อจิมครับ ปี๋ใหม่ปู๊นก่อนเน้อ ถ้าจะอวย เอา เอา ยินดีแม่ครู ยินดีแม่ครู กดวางจิมครับ เจ้า เจ้า กดวางจิมเจ้า ยินดีแม่ครู เจริญปอน เจริญปอน ยายพร ยายพร ว่าใดยายพร เออ เออ สบายตึงเจเจเนาะ ครับ สายยายพร ยินดียายพร ขอบคุณ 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 ขอบคุณยายพร เออ นั่นละ ยายพร เจริญปอน อี่แม่ แม่โทรจากไหน โทรจากไหน อี่แม่โทรจากแม่แก้ว ตำบลวังเงิน แม่แก้ว อันนี้ก็แม่แก้วเหมือนกั๋น วังเงิน เออ ตำบลวังเงิน อำเภอแม่ทะ จังหวัดลำปาง แม่ว่าจะใดหา แม่จะโทร แม่จะอวยปอนหื้อลูกหลานก่อ เออ อวยปอนลูกหลานอยู่ดีมีสุข ไปสบายมาสบายเด้อ ว่าเนี่ย ลูกหลานต๋ามเต้า ไปดีมาดีเนาะ เจ้า เออ ยินดีเน้อแม่ เจ้า ครับ ครับ เออ หื้อมันกระชับหน่อย เออ เอาละเน้อ แม่วางสายหื้อจิม อี่แม่กดวางสายหื้อจิมครับ สายอื่นน่ะได้เข้าครับ เจ้า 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 แม่แก้ว เจ้า ก็โคตรวางเจ้า เจริญปอน เจริญปอน ติดแล้ว นมัสการเจ้าพระอาจารย์ อ้าว แม่โทรจากไหน แม่ศรีเจ้า อ๋อ แม่ศรี ลำปาง มา แม่ศรีว่าจะได้ แม่ศูนย์ แม่ศรี แม่ศรี แม่ศรีว่าจะได้ ฮะ เอาว่าจะได้ ว่าไปเลย แม่ก็จะอวยพรหื้อหลานเนาะ เพราะแม่มีลูกบ่าวคนเดียวนะ เปิ้นต๋ายไปแล้ว อ๋อ แม่มีลูกคนเดียว ต๋ายละ แม่ก็ เออ เหลือก้าหลาน แม่ ก้าหลาน เออ ขอหื้อหลานอยู่ดีมีสุขเนาะ เจ้า เออ ลูกหนึ่งเลยเนาะ อ้าว ยินดีเน่อ เจ้า ยินดีเน่อ เออ อี่แม่จะไห้หื้อแล้ว เอ้ย ดัก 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 แต่ช้าแต่ อ้าว แต่ช้าแต่เขาแห่ยายมา อ้าว เจริญปอน อ้าว จากตังใดแม่ จากหมู่บ้านการกนกเจ้า โอ้ แม่เพชรโทรมาก็ได้เน่อ หมู่บ้านการกนกอี้เนาะ แม่เกสรชัยวุฒิเจ้า เออ แม่เกสรชัยวุฒิ แม่บ่อวยพรหื้อใผ แม่จะขอหื้อเอ็นรักน่ะ อวยพรหื้อแม่ อ้าว ก็อันก็เดี๋ยวรอบสุด เดี๋ยวช่วงสุดท้าย ช่วงท้ายสุดของรายการเนาะแม่เนาะ เอาบ่าเดี่ยวเนี่ย เอาบ่าเดี่ยวเนี่ย อ้าว หื้อแม่อยู่ดีมีสุขนะ แม่มุ่งมาดปรารถนาสิ่งไหนขอสมความมาดปรารถนาเน่อ แม่เกสรชัยวุฒิเนาะ เจ้า เจ้า สาธุ อ้าว ขอบคุณ เออ เปิ้นจะเอาอวยปอนบ่าเดี่ยวเนี่ย อ้าว อวยปอน อวยปอนแล้วเน่อ อ้าว อวยปอนแล้วเน่อ อี่แม่เหย เจ้า เจ้าก็กดวางเลยเจ้า อี่แม่ เจ้า เจ้าอะ แม่เกสรชัยวุฒิ อันนี้ก็เปิ้นเอาบ้าน เข้าแม่ การกนก อันนี้เปิ้นก็โทรเข้ามา จิ้ม กดวางคือจิ้มเจ้า อันนี้เปิ้นก็มาขอ เออ เฮาจะเปิดโอกาสหื้อเปิ้นอวยปอนหื้อลูกหลาน เปิ้นก็กับขอเฮาอวยปอนน่ะเมาะ เออ เนี่ย เพราะว่าบ่าน้ำจมบ่าหินฟูเนาะ ศรัทธาญาติโยมเหย เออ ปิ้นข้ามกั๋นไปก็มีนะ อ้าว วันนี้เปิดสายหื้อเต๋มตี้เน่อ ใผจะอวยปอนหื้อลูกหลานในด้านของ ในดิถีขึ้นปี๋ใหม่นี้ โทรเข้ามาเน่อ 089 214 โทรมาได้เลยครับ 0135 089 214 0135 อ้าว มีก่อ ฮะ ถ้าเฮาเปิดสายน้อย ญาติโยมก็จะว่าเปิดสายน้อยล้ำไป ถ้าเฮาป่อยโอกาสก็บ่มีใผโทร เออ มีน้อยเดียว เออ จะตวยใจ๋ศรัทธาญาติโยม หื้อมันเหมือนเฮา หื้อมันเหมือนเปิ้นนะ มันตวยใจ๋ยากเนาะ ศรัทธาญาติโยม อาตมาก็บ่จ้างว่าอย่าใดนะเด้อ เออ อ้าว ขึ้นของเฮาดอกนี่ ประเพณีตี้สำคัญเนาะ ศรัทธาญาติโยม ประเพณีปี๋ใหม่ อู้เถิงในประเพณีต่างๆ ประเพณีเดือนสี่เป็ง ตานข้าวจี่ข้าวหลาม แต่ว่าตางบ้านโฮ่ง สายบ้านโฮ่ง สายป่าซางบางส่วน อันนี้เฮา เปิ้นจะได้กิ๋นข้าวใหม่ก่อนเฮา เพราะเปิ้นจะตานวันตี้ 1 นะ สายป่าซางบางส่วน แล้วก็ เจริญปอน นมัสการลูกเณรเจ้า แม่โทรจากไหน แม่บัวเย็น ศรีหมวดเกล้าเจ้า แม่บัวเย็น บ้านศรีหมวดเกล้า อำเภอเมียง จังหวัดลำปาง อำเภอเมียง ว่าจะได้แม่ ก็ว่าจะได้นะ นั่งฟังอยู่ก็สนุกดี สนุกดี ก็ลูกหลานนี่แม่อยู่นี่ แม่จะไปอวยพรเขา แม่อวยพรเขาแต่เจ๊าแล้ว เรียบร้อยแล้วเนาะ เจ้า แต่เจ๊าก็ไปทำงานแม่ก็อวยพรหื้อลูกหื้อหลานจบ เออ ดีละ ดีละ ได้อยู่ไก๋ก็อยู่บ้านเฮานี่ เออ ดีละแม่เหย เจ้า ดีตี้สุด ดีตี้สุด แม่บัวเย็น เจ้า อ้าว ยินดีแม่เน่อ เจ้า สาธุ สาธุ แม่เหย สาธุ อนุโมทนา เจ้า อนุโมทนา แม่บัวเย็นนี่ก็มาละเน่อ แม่บัวเย็น ศรีหมวดเกล้า สลีหมวดเกล้า ลำปาง อ่ะ มีก็มีโทรเข้ามาเน่อ ศูนย์ หั้น เจริญปอน สาธุ ม่วนเนาะ อาตมานะ จากไหน จากบ้านนาดง แม่ ทองเงิน แม่จื้อแม่หยัง แม่ทองสุข ศรีพินิว แม่ทองสุขเอ้ยเนาะ เจ้า เออ แม่ว่าจะใดหา ขออวยพรหื้อลูกตังหลายทุกๆ ท่าน ขอหื้ออายุมั่นยืนยาว ขอหื้อติ่มก้าอะใดก็ขอหื้อสมกับปรารถนาของลูก อะใดก็หื้อสมกับปรารถนาของลูกทุกสิ่งทุกอันเจ้า อ้าว ยินดีเน่อ เจ้า เจ้า ปันกั๋น ปันกั๋น คนละเล็กคนละน้อยบ่ เออ เจ้า เจ้า ครับ ไม่เอา เออ ขอบคุณ อี่แม่โคตรบางคือจิ่มเจ้า ได้บ่าต๋าเสือคนหน่วยนะแม่เนาะ อี่แม่โคตรบางคือจิ่มเจ้า สายอื่นน่ะได้เข้า มาละเน่อ อ้าว ถ้าใผจะโทรมาก็ตันอยู่เน่อ ศรัทธาญาติโยม 0892140135 เออ เนาะ ในช่วงของดิถีขึ้นปี๋ใหม่ อี่แม่จะอวยปอนหื้อลูกหื้อหลาน ลูกหลานอยู่แดนไก๋ เนาะ หรือว่าตี้เขาอยู่ เขาไปทำงาน ลูกหลานเปิ้นไปทำงานจะใด แม่จะสามารถอวยพรได้ อี่ป้อสามารถอวยพรได้เน่อ วันพูกนี้ก็จะไปลืมเน่อ ตักบาตรอุปคุต เตี้ยงคืนเนี่ยเน่อ เตี้ยงคืนเนี่ย ไปตักบาตรอุปคุต ตักบาตรเป็งปุ๊ดกั๋น วัดใผวัดมัน ทำบุญกั๋น แล้วก็เฮาจะได้ทำบุญครั้งใหญ่แถมก็คือวันปี๋ใหม่ วันดิถีขึ้นปี๋ใหม่ เฮาจะได้ทำบุญแถมละ โอ้ ก๋านทำบุญนี่นักแน่ ศรัทธาญาติโยม บ่ใจ้ว่าก๋านทำบุญนี่จะน้อยแน่ เออ เฮามีโอกาสทำบุญก็ทำบุญเน่อแม่ เออ อย่างตี้อาตมาว่าไปตะเกียะนะ โคะคะนะโมไปแล้ว ขอเขาหามมาเน่อ เขาตึงบ่หาม แม่เพ็ญ แม่เพ็ญ อ้าว แม่ มา มา กับยากัวบาตรอุปคุตนะกะเนี่ย เออ ต้องถาม เอา ยากัวแล้วได้กันโทรหาเนี่ยง่ายเนาะ วิทยุดับว่ะ ขออวยพรเน่อ ไม่ป่วยไม่เจ็บไม่จนกั๋นทุกๆ คนเน่อ อ้าว ลูกหลานเกิดกันได้ขอปลอดภัยเน่อ เฮงเฮงรวยรวยรวย ไม่เจ็บไม่จน ลูกไม่เพ็ญโตย ไม่ป่วยไม่เจ็บไม่จนเนาะ ครับ มีแต่คืนเน่อ เดินทางไปที่ไหนขอปลอดภัยเน่อ ได้ดีปี๋ใหม่ ลูกบ่าวไม่เพ็ญโตย 566 จะไป 2567 อันนี้โตยเน่อ ครับ มีสุขทุกคนเด้อ คือกำลังใจนะเจ้า ครับ ก็เน้นเดินทางก็ปลอดภัยถึงจริงๆ นะเจ้า ครับ แม่เพ็ญ โอ้ย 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 พรหื้อไอ้เน็กเลย เออ ไอ้เน็กนะกะ อยู่ดีมีสุขนะเน็กเนาะ ก็ปลอดภัยนะเน็กเด้อ เจ้า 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 ไอ้เน็กนี่ลูกบ่าวของขวัญภู เออ อ่ะ มาละเน่อ เอ้ย สายใต้เฮานี่แต๊ เออ ดอยหล่อเฮามาพ่องเหรอ เออ ดอยหล่อนี่นะ อาตมาป่อยเฒ่าของดอยหล่อเนี่ยนะ จะเฒ่าของวัดปากตางเจริญเนี่ยนะ ดอยหล่อบ่ใค่มีหอ เออ มาพ่องอะ เอามีผอยห้อยยั้งจัดรายก๋านแล้วนะ เออ ศรัทธาดอยหล่อบ่ต้อนฮับเฮา มันน้อยเกี่ยวสาวอะ ศรัทธาดอยหล่อมันต้อนฮับเฮาหื้อเปิดสวรรค์แล้วเน่อ ว่าเล่นศรัทธาญาติโยมบ่ได้เน่อ เอา มีอยู่ก่อ ขณะนี้เวลา มีอยู่ก่อ ฮะ 8 โมง 31 นาที เดี๋ยวนี้ 4 โมงเกิ่ง ป๋ายแถมนาทีนึ่ง ป๋ายแถมเปิ้มตอกนึ่ง อ่ะ ก็ศรัทธาญาติโยมพ่องก็ก่ำลังดาครัวเนาะ ดาครัวจะไปอุปคุต ตุ๊เจ้าเปิ้นก็จะมีก๋านไปบิณฑบาต สมัยก่อนนี่ จะปะก๋องขี้เหยื่อนะ ศรัทธาญาติโยม เปิ้นว่าตานก๋องขี้เหยื่อ เปิ้นว่าได้อานิสงส์ดีว่ะ ตานก๋องขี้เหยื่อนี่นะ เป๋นผ้าป่าก๋องขี้เหยื่อ เฮ้ สมัยบ่าเดี่ยวนี่ จะบ่หันไหน บ่ปะไหน ก๋องขี้เหยื่อนี่สมัยแต่ก่อนเปิ้นจะเอาผ้าปักไว้เหมือนผ้าป่า เหมือนผ้าป่าเนาะ เปิ้นเอาก๋องขี้เหยื่อตัก เปิ้นก๋องไว้ แล้วก็เปิ้นมียอดปักเหีย มีผ้าปักไว้ ตุ๊เจ้าไปหัน ตุ๊เจ้าไปหันเปิ้นจะตักลูก บ่าเดี่ยวนี้บ่ฮู้ว่าตุ๊เจ้าจะเข้าใจ๋ก่อนะ แต่ก่อนนี้ตุ๊เจ้าแต่ก่อนเปิ้นเข้าใจ๋เน่อ เปิ้นหัน เปิ้นตักว่า เออ อันก๋องขี้เหยื่อนี่ของใผ ของผีก็ว่าของคน ของผีก็เอาไป ของคนก็อยู่ตี้ไหนจะปันปอนหื้อ เปิ้นจะลากอยู่ในบ้านปู้น ฟังตุ๊เจ้าปันปอนหยาดน้ำ ตุ๊เจ้าเปิ้นก็ ขยมเปิ้นก็ฮู้อะ เออ ขยมเปิ้นก็เอายอด เอาผ้าออกหื้อตุ๊เจ้าเหีย ตุ๊เจ้าก็จากไป เมื่อตุ๊เจ้าจากไปแล้วเปิ้นก็จะเผา เผาก๋องขี้เหยื่อนั้น เออ สมัยแต่ก่อนนี่เฮาจะปะบ่อย บ่าเดี่ยวนี้ โอ้ เมินแล้วเน่อ คนเฒ่ารุ่นก่อนแต๊ๆ เปิ้นก็เสี้ยงไปเหียเนาะ ก็เลยบ่มีใผตานละก๋องขี้เหยื่อนี่นะ เออ แต่ก่อนเปิ้นตุ๊เจ้าไปตักเอาก็โลด เปิ้นว่าอานิสงส์มันเป๋นก๋านหลอนตอด เป๋นก๋านตานตอดว่ะ ตานตอดโดยบ่หื้อตุ๊เจ้าได้ฮู้ เปิ้นว่าอานิสงส์มันแฮง อี้ คนแต่ก่อนเปิ้นว่าอี้นะ อานิสงส์มันแฮง ตานตอด หลอนตอด สมัยแต่ก่อนนี่เฮาจะหันนักกะ ตุ๊หลวงไคสิก เออ เนาะ ตุ๊หลวงไคสิก เปิ้นก็มีก๋านตานตอด นัดศรัทธาเหีย ห้ามหื้อตุ๊เจ้าฮู้ นัดศรัทธา ไปตานตอด นัดกั๋น นัดกั๋น ห้ามใผปากเป๋นอันขาด แต่ห้ามบ่ได้ก็คือหมา เออ ห้ามบ่ได้คือหมา หมามันเห่า หมามันเห่า งุ้งง้าง งุ้งง้างอะ โอ้ หมาเห่าอย่างแน่อะ ก็เดี๋ยวก็จิบ่ทบ ล่ำ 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 หอตุ๊เจ้าตี้เปิ้นไคสิกนี่นะ บ่าเตื้อเปิ้นไคสิก เปิ้นไปหัน โอ้ ใผเอาอันขวดตานมาไว้นี่แน่ ถ้าว่าเปิ้นยังบ่ไคสิกแต๊เตื้อ เปิ้นก็จะ เออ ตักเอา ของผี แกว่าของคนนี่ ขวดตานนี่ จองหลิ่งเนี่ย ขวดตานตึงหมดตึงมวลเนี่ย ของผีกับของคน ก็เป๋นของผีก็สูเอาไป ก็เป๋นของคนก็อยู่ไหนจะปันปอนหื้อ ก็เดี๋ยวมีขยมคนนึ่งอะ เออ ขยมเก่งคนนึ่งละ มันจะเข้า เอาไหว้พระฮับศีลนะครับ มะยังภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นี่นะ ขยมคนนั้นมันเก่งลอ เจ้าปันปอนหื้อ ปันศีลหื้อ มันก็ฮับเป๋นนาย เป๋นปู่จ๋ารย์ฮับคนเดียวมัน เรียบร้อยแล้ว โดนอด โดนบ่ากอกตุ๊เจ้าเหียกำ หืม ขี้ย่ำบอกหื้อกู เปิ้นบ่หื้อบอกครับ เอี่ย เปิ้นมีกฎกติกาของเปิ้นนะ ถ้าตุ๊เจ้าต๋นใดตี้ใค่สิกจ๋นได้จ๋นเป๋นนะ เปิ้นตึงบ่ตักเน่อ อันนั้นนี่แสดงว่าเสี้ยงเฝ้าเปิ้นละ เสี้ยงบุญผ้าเหลืองของเปิ้นละ อันนั้นนี่ถ้าเปิ้นตึงบ่แยแส มากะจ้าง มากะจ้าง เปิ้นมาเต้าใดก็เปิ้นก็ตึงบ่ฮับ อย่างใดเปิ้นตึงบ่ฮับ เปิ้นเอาตอดมาไว้ เอาต้นตอดมาไว้แล้วบ่ฮับนี่นะ อันนั้นแสดงว่า ป่อยเปิ้นเต๊อะ ป่อยเปิ้นเต๊อะ เปิ้นเข้าเป๋นปี้หนานละ อันนั้นนี่ ฉุดบ่ฟัง ล้างบ่อยู่ละ อันนั้นนี่ บ่ถ้าไปฝืนเปิ้น เพราะเปิ้นอยู่บ่ได้ อันนี้เป๋นจารีตฮีตฮอยแต๊ละ สมัยก่อนเปิ้นตานก๋องขี้เหยื่อ แล้วก็มีก๋านตานตอด ตุ๊หลวงจะสิก เอาละเน่อ นัดกั๋น นัดกั๋น ห้ามก่อมฟังนะ เอ้อ ตุ๊ขออยู่ได้ก็ บ่อยู่ เฮาบ่อยู่เว้ยนะ ไปปรึกษากั๋นละ จะตานตอด แต่งถามเป๋นในๆ หน่อย ถามเป๋นในๆ ไหว้สาตุ๊เจ้า คืนนี้ไปไหน บ่ไปไหนลู หิหยัง บ่หิหยังอะ เล่ห์ก็ต้องมีลอ เล่ห์ของจาวบ้านก็ต้องมีนะ เล่ห์ของจาวบ้านก็ต้องมี พอเปิ้นตานปุ๊บ เนี่ย ตุ๊เจ้า สมัยก่อนเปิ้นจะมี ถ้าเปิ้นฮับอยู่นี่แสดงว่าเปิ้นก็บ่ได้สิกเตื้อนะ ถ้าเปิ้นมาฮับก๋านตอดนั้นนะ เพราะเปิ้นอธิษฐานตักแล้วลอ เปิ้นตักแล้วเปิ้นฮับก๋านตอด เปิ้นจะบ่ เปิ้นจะตักก่อน เปิ้นจะตัก ถ้าว่าเปิ้นมาฮับ ถ้าเปิ้นฮับขัน ถ้าเปิ้นฮับขัน เปิ้นฮับครัวตานนั้นน่ะ ก็แสดงว่าตุ๊เจ้าจะต้องอยู่ไปแถม ถ้าต๋นใด ตุ๊เจ้าต๋นใด ตุ๊หลวงต๋นใดตี้บ่ฮับแล้ว บ่มีเยื่อใยแล้ว ก็แสดงว่าป่อยเปิ้นไปเต๊อะ ผ้าเหลืองเปิ้นฮ้อนโยกๆ ละ เปิ้นจะเป๋นปี้หนานละ อันนั้นอย่างใดก็ได้เต๊อะ จะขยันขยอเปิ้น ไปฝืนเปิ้น เปิ้นอยู่บ่ได้ คือเปิ้นอยู่บ่ได้ ก็คือเปิ้นอยู่บ่ได้ ก็บ่ต้องไปอะหยังเปิ้นแถม สะพ่องนี่ตุ๊หลวงใค่สิกเนาะ เยียะบ่ห้ามเปิ้นเนี่ย ก็เฮาไปห้ามเปิ้นอย่างใด เปิ้นเป๋นผู้บังคับบัญชาเฮา ดีบ่ดีอย่าโดนเปิ้นตอกนะ ก็ห้ามบ่อยู่ ก็ห้ามอยู่บ่ได้ จะอย่างใด เฮาจะเอาหยังไปสู้เปิ้น อันนี้คือก๋านตานตอด สมัยโบราณ เปิ้นจะมีผ้ามีหยัง อย่างตี้อาตมาว่านั้นนะ อันนี้คือถ้าว่าเปิ้นฮับอยู่ก็เปิ้นต้องอยู่ต่อไปแถม ถ้าว่าเปิ้นบ่ฮับแล้วใน ป่อยเต๊อะ กูบ่กลับละ กูบ่กลับละ แสดงว่าเปิ้นตึงอยู่บ่ได้แล้ว ถ้าเปิ้นตึงบ่แยแสครัวตานนั่นนะ ปานปอตื้อโพงตึ้ง ตึ้ง ตึ้งนะ ดีบ่ดีวิดลงป่องนั่นแหละ ดีบ่ดีวิดลงป่องโฮงแล้ว เปิดหายแสบ ดีบ่ดีไปสิก ในวิหารเนี่ยก็หมดท่า ไปสิกเอา ไปสิกหำต๋ามผ้า ลักสิกเขียน ก๋างป่าก็ก๋างนั้น ป่าบ่าลำไยก็ป่าม่วงก็เอาผ้าเหลืองไว้หื้อก็หมดท่าเน่อ กำนั้นนะ ฉะนั้นถ้าว่าเปิ้นบ่มาฮับนะ ก็คือว่าเปิ้นอยู่บ่ได้ละ บ่ถ้ารั้งเปิ้น บ่ถ้าเหนี่ยวรั้งเปิ้น อันนั้นเปิ้นตึงอยู่บ่ได้ละ 10 อยู่บ่ได้ 20 อยู่บ่ได้ ถ้าเปิ้นมาฮับ แสดงว่าเปิ้นตักเอา แสดงว่ายังมีใจ๋ห่ออยู่ มีใจ๋ห่อศรัทธาอยู่ มีใจ๋ห่อศรัทธาอยู่ เปิ้นก็จะได้อยู่ต่อ ถ้าเปิ้นบ่ฮับแล้ว บ่ถ้าฝืน ป่อยไปเต๊อะ เปิ้นจะไปเป๋นปี้หนานแล้วป่อยเปิ้นเต๊อะ อันนี้แต๊นะ ศรัทธา อาตมาบ่ได้ว่าคนเดียวนะ อันนี้เป๋นแต๊ละ เพราะมันกู้บ่กลับแล้วลอ ถ้าเปิ้นบ่ฮับแล้วก็คือบ่ฮับ อันนี้คือก๋านตานตอด แล้วแถมอย่างนึ่ง ตอดตัก ตอดตักนี่สำหรับนักเตสน์ตี้เสียงดี เปิ้นติดใจ๋ ญาติโยมจะไปบังคับเปิ้นนะ ใส่ต้อตักเปิ้นก่อ บ่ใจ้นะ ต้องมีจิตศรัทธาของเปิ้นคนเดียว เปิ้นฟังแล้วเปิ้นเกิดปีติขึ้นคนเดียว เปิ้นเอาไปยองตักพระเณรคนเดียว อันนั้นเปิ้นฮ้องว่าต้อตัก อย่างตี้เอาขันไปฮ้อนนะ เปิ้นฮู้แล้วเนี่ย เอาขันไปฮ้อน ใส่ขะแลกขะแลก ตอดเน่อ ตอดเน่อ มันไปใจ้ตอดจาใด อันนั้นเปิ้นฮ้องว่าเป๋นก๋านฮ่วมบุญ เป๋นก๋านเรี่ยไรทำบุญ เปิ้นบ่ได้ฮ้องว่าตอดนะ ศรัทธาญาติโยม ถ้าตอดนี่ ติดใจ๋พระเณรองค์นี้ อู้ ติดใจ๋ตุ๊เจ้าต๋นนี้ ติดใจ๋เณรองค์นี้เตศน์ม่วน บ่ต้องบังคับ สุย เอาไปวางต้อตักเปิ้นนะเอียะ มันจะเสียบุญเปิ้น หื้อเปิ้นมีปีติคนเดียว เปิ้นมีปีติขึ้นคนเดียว เปิ้นจะเอาไปตำตักของพระของเณรนั้น เอาวางตัก วางตัก อาตมาเจอเตื้อเดียวอะนะ ตี้วัดเก่าต้าจ๊างนี่ เปิ้นสมัยนั้นเปิ้นเข้ากรรมในวัด สมัยนั้นเป๋นวัดฮ้างเหรอ วัดเก่าต้าจ๊าง เปิ้นเป๋นวัดฮ้าง อาตมาไปเตศน์ธรรมนะ เปิ้นเข้ากรรม วัดบ้านไม่เป๋นนะ อาตมาไปเตศน์ธรรมอะ ศรัทธาญาติโยม ฮู้ ทีแรกเฮาก็บ่ฮู้ เฮาก็ว่า โอ้ ใผเอาใบไม้อะมาผูกตักเฮานี่ เต็มตัก เฮาก็จิ โอ้ เป๋นว่าสตางค์ใบ 20 สมัยก่อนมีใบ 10 เหรอ สตางค์ใบ 10 ใบ 20 อะ เต็มตักอะ เปิ้นฮ้องว่าตอด ก๋านตอดเนาะ สตางค์เต็ม ขะโยมเก็บออก เก็บออก เก็บออก ได้จะประมาณสัก รวมกั๋นนี่นา ได้จะประมาณสัก 300 บาท น่าจะได้ รวมตึงก๋านเตศน์ก๋านหยังได้ สมัยนั้นจ๋ำได้ว่า 690 บาท อาตมาได้ 690 บาท ตึงก๋านเตศน์ ตึงก๋านตอดนั่นนะ โอ้ เมื่อก่อนเงินมันมีก้านะ มันมีก้า เขาก็ว่าได้แต๊ได้ว่า ได้ตึง 600 ป๋าย บ่ใจ้เบาๆ เน่อ เขาว่า ศรัทธาญาติโยมว่า แล้วจากนั้นก็บ่มี อาตมาไปเตศน์ทุกบ้าน ทั่วบ้านล้านนาเนี่ย จากนั้นอาตมาไปเตศน์ บ่เกยเจอตอดตัก มีแต่ตี้เปิ้นเอาขันฮ้อนนั่นนะ แต่บอกตอดเน่อ ตอดเน่อ อย่าเอาสายขะลิ่งขะลิ่ง มันบ่ใจ้ตอด ตอดคือตุ๊เจ้าฮู้อยู่นี่ ตุ๊เจ้าได้ยินน่ะ เอาสายสลุงเนี่ย กิ้งก้อง กิ้งก้องอะ ก๋านตอด ก๋านตอดอะ อันนั้นเปิ้นฮ้องว่าฮ่วมทำบุญ ฮ่วมทำบุญกับพระเทศน์เน่อ นักเทศน์เน่ออะ แต่ญาติโยมบ่เข้าใจ๋ คือว่าตอดเน่อ ตอดเน่อ มันบ่ใจ้ตอดอะ ตอดนี่จะแสดงว่าบ่หื้อตุ๊เจ้าฮู้ บ่หื้อเณรฮู้ นะ เปิ้นฮ้องว่าตอด เปิ้นบ่หื้อใผฮู้ ลักไปเอา ลักเอาไปยองเอา อันนั้นเปิ้นฮ้องว่าตอดตัก แต่ปัจจุบันนี้หาบ่มี บ่มีแต๊ๆ อาตมาไปเตศน์ ใจ๊เวลาเตศน์ธรรม 20 กว่าปี๋นี่นะ 27 28 ปี๋นี่นะ บ่มีละ บ่มีละ ก๋านตอดตักบ่เกยเจอ เนี่ยไปเจอตี้วัดเก่าต้าจ๊างนี่เตื้อเดียว เป๋นเณรน้อยเหีย เตศน์ก็บ่คล่องเตื้อ สมัยนั้นเป๋นเณรใหม่ 2537 เปิ้นเข้ากรรม อาตมาซ้ำเป๋นเณรใหม่ เปิ้นนิมนต์เตศน์ เอ้า เยียะใด เฮาก็ตึงว่าเฮาบ่เก่ง แต่เฮาก็บ่ฮับ บ่ฮับเปิ้นก็มาอยู่หั้นนะ ศรัทธาเปิ้นก็มา บ่จ้างจ้างมัน บ่จ้างจ้างมัน นิมนต์ นิมนต์ โอ้ เยียะใดนี่ เฮาก็เตศน์ไปก็กุกุมะมะ กุกุมะมะ เตศน์ไปถูกพ่องบ่ถูกพ่อง โดนปู่จ๋ารย์ว่าหื้อ บ่จ้างกั๋นนี่จะไปฮับเน่อ ก็เฮาตึงบอกว่าเฮาบ่ฮับ ก็ศรัทธาเปิ้นมาหาเฮา ศรัทธาเปิ้นจะนิมนต์เฮา นะ โดนปู่จ๋ารย์ด่าตั้งแต่วัดฮ้าง วัดเก่าต้าจ๊าง ว่ามาต๋ามวัดสันเหมืองนะ โดนปู่จ๋ารย์ด่าหัว กำนั้นก็เลยกักตั๋วไป กักตั๋วไป 3 ปี๋อะ ศรัทธาญาติโยม บ่ฮับไหนสักตี้อะ 3 ปี๋ มาฮับเตศน์จริงๆ ก็คือ 2539 เริ่มเตศน์ เริ่มเตศน์มา มีก๋านมีงานก็ไปเตศน์งานนั้นงานนี้ ก็ได้ต๋ามลำดับขึ้นมา จ๋นมาเถิงเป๋นนักจัดรายก๋านสถานีวิทยุ เมื่อปี๋ 2550 อาตมาได้เตศน์ ได้ออกวิทยุครั้งแรกก็คือตุ๊ปี้เนาะ ตุ๊ปี้จ๋าน้อย ท่านอำนาจ รุ่งเรืองเนี่ย มาจักมาจวนอาตมาไปออก 91 เวียงหนองล่อง โอ้ย เฮาจะเอาหยังมาว่าเนี่ย บ่าเดี่ยวนี้ ปดโธ่ บอกป้อจ๋าเปิดแอร์นี่นะ เฮาฮ้อนหมดทุกปวดเสี้ยง เมียผ้าเปียะหมด เฮาถือว่าเฮาบ่ข้อง เขาก็นิมนต์ อาตมานี่ไปเจอหลายๆ อย่างนะ ไปสวดสียามันเตื้องเหรอ ไปสวดสียาบ้านนึ่ง ไปสวดสียา ส่วนกำว่าสวดสียานี่ ประเพณีของเปิ้นมีว่าเวลาจะเอาศพเข้าร่อง เปิ้นไปสวดสียา สวดสียาเหียก่อน แล้วป้ออาจ๋ารย์มานิมนต์เฮากับไอ้หนานนิรันดร์ หรือว่าหนานพล หนานพล หนานนิรันดร์เป๋นตุ๊หลวง แล้วก็เฮาเป๋นพระน้อย เฮาเป๋นพระใหญ่ละ เฮาบ่เกยสวดกำเตื้อ สวดสียา ป้ออาจ๋ารย์ว่าขอนิมนต์สวดสียา สวดอย่างใดป้อหนาน เออ ได้กะ ต้านเขาตึงได้ เฮาบ่เกยสวดนะ เฮาบ่เกยสวดกำเตื้อนะ เออ ได้กะ ได้กะ ผมจะกำกับ ไปเลย นิมนต์ จะเอาศพเข้าร่อง แม่เฮ้ย จะเยียะอย่างใดเนี่ย ถามหนานนิรันดร์ ถามหนานพล ตุ๊ได้วะ ก็ฮาจะได้เยียะอย่าง ฮาก็งง ก่อยต๋าแตกเนี่ย เอ๊ะ อย่างใหญ่เนี่ยฮะ โอ้ บ่ไปก็บ่ได้ ปู่จ๋ารย์ขยันขยอติ๊กๆ ทีนี้ไปก็ เอาอะกะ ทำนองเปิ้นก็บ่ได้หรอ ทีนี้ก็เอาสังโยคไป สวดแบบสังโยค สวดแบบไทยอะ สียา อกุศลาธัมมา ปฏิจจสมุปปนา กุศลอุปัชฌายุง เหตุปัจจยา นั่นกะ สวดไปอะกะ ต่อยหอยไปอะน่ะ เปิ้นเอาศพเข้าร่อง พอศพเข้าร่องแล้ว ป้ออาจ๋ารย์ มานี่ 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 ว่าต๋ามขบวน ว่าต๋ามเสียงผมนี่ เปิ้นก็เอาปู่จ๋ารย์เก่าเปิ้นเข้ากะล็อกแหมคนนึ่ง ปู่จ๋ารย์เก่าเปิ้นก็ได้ ปู่จ๋ารย์ปัจจุบันเปิ้นก็ได้ เปิ้นก็ ฟังนะ ป้อหนานกับป้อหนานจะว่าอี้นะ โอ้ ห่านี่ สุมาเต๊อะ กึ๊ดในใจ๋นะ ห่านี่เนาะ ก็เฮาตึงว่าเฮาบ่ได้นี่นะ ทีนี้เปิ้นก็มาลายหื้อฟัง สียา อกุศลาธัมมา ปฏิจจกุศลาธัมโม อุปัชฌายุง เหตุปัจจยา สียา อกุศลังธัมมัง ปฏิจจกุศโล จะ ธัมโม อุปัชฌายุง เหตุปัจจยา สียา อ๋อ เฮาก็ได้นั่นขึ้นมา ต่อไปก็เวลาตี้จะมีศพเข้าร่องเฉพาะบ้านนั้นเต้าอั้นนะ ถ้าเปิ้นมีศพเข้าร่องเมื่อใดเปิ้นก็จะมานิมนต์เฮานั่นนะ เออ ปู่จ๋ารย์ต้องจ้วยเฮาเน่อ เฮาถือว่าเลยอะ เพราะเฮาก็บ่ค่อยคล่อง ปู่จ๋ารย์ต้องกะลอบเฮาเน่อ หื้อปู่จ๋ารย์จัก เหตุปัจจยา สียา อกุศลังธัมมัง ปฏิจจกุศโล จะ ธัมโม อุปัชฌายุง อะ สวดสียาศพเข้าร่อง ศรัทธาญาติโยมว่า ภายหลังมาเมื่อลูนนี้เปิ้นก็บ่มีละ ประเพณีของเปิ้นก็บ่มีแล้ว เมื่อก่อนนี้อาตมาได้กิ๋นบ้านนั้นน่ะ เออ ได้กิ๋นตี้หั้นน่ะ เวลาเปิ้นมีศพเข้าร่องเนี่ย ไปสวดสียา เออ อ๋อ บ่าเดี่ยวนี้ป้ออาจ๋ารย์เปิ้นก็อายุเปิ้นนักแล้วอีกเต๊อะ อ่ะ ป้ออาจ๋ารย์อะหยังครับ บ่บอกกะบ้านเปิ้นน่ะ บ่ว่าละ เออ ขนาดบ้านเปิ้นเฮายังบ่บอก ถ้าใค่ฮู้ถามหลังไมค์เอา ป้อจ๋ารย์นะ เปิ้นก็มากำกับเฮา เวลามีสวดสียาเฮาตึง ป้อหนานกำกับเฮาเน่อ ป้อหนานจักเน่อ ป้อหนานเป๋นคนเริ่มเน่อ แล้วเฮาอย่าสวดตวย เพราะเฮาก็ตึงแกว่น แต่บ่าเดี่ยวนี้แกว่นละ แกว่นละ แล้วไปฟังตังละปูน หรือว่าฟังตังเจียงใหม่ เปิ้นก็ไปแหมอย่างนึ่ง แหมอะ เปิ้นมีเห่เสียงยาว เออ เห่ ตุปัจจยา สียา อากุสลังธัมมัง เออ ของเปิ้นเป๋นเสียงยาวแหมละ เสียงยาวแหมละ เฮานี่เฮาไป เหตุปัจจยา สียา อย่า ป้อหนานเปิ้นบอกหื้อเฮาอั้นลอ เฮาก็เอาอั้น ตังละปูนบอกว่าผิด ต้องเหจักเหหื้อมันยาวหน่อย เห โอ้ เฮาแหมละ บ่าเดี่ยวมีละ สวดสียานี่นะ สวดสียา แต่ถ้าเปิ้นมานิมนต์ก็คือได้อยู่นะ เออ ถ้าเปิ้นมานิมนต์ก็ได้อยู่ มันเป๋นกลับไปกลับมา กลับไปกลับมาอยู่นั่นเนาะ มันก็เป๋นบทเดียวนะ แต่มันกลับไปกลับมา กลับไปกลับมา เออ มันปิ้นก็คล้ายๆ แบบเฮาสวดมาติกา เออ แต่มันจะยิ่งกว่าสวดมาติกานะ สวดสียานี่นะ สวดสียาสบเข้าล่องนี่ มันยิ่งกว่าเฮาจะอันนี่ก่อน ยิ่งกว่าสวดมาติกาหลวงก่อน มาติกาหลวงเปิ้นยังไปตางหน้า แต่ว่าถ้าเฮาสวดแบบสียานะ มันจะไปตั๋วเดียวนะ จ๋นมันเถิง สียาการุณิธิโต เออ จบละ เออ ถ้านิธิโตนี่แปลว่าจบละ เออ อาตมาไปเจออันเนี้ย เขาหลอนตอดเฮา หลอนแต๊ๆ นะ หลอนตอดเฮา หื้อเฮาเอาจ๋นได้อะ เออ ปะ หนาใจ๋ขนาดสวดสียานั่นเนาะ เฮาก็อู้ตุ๊หลวงนะ เยียะใดตุ๊ เอ๊ะ ถ้าสวดสังโยคนะ เฮาก็เอาสังโยคนะ เฮาสองคนเนี่ย เฮาก็ใส่สังโยคเข้าไปอะ สียาอากุสลา ปู่จ๋ารย์บอก บ่ใจ้ไอ้ ก็เฮาตึงบอกว่าเฮาบ่จ้าง ก็เฮาตึงบอกแล้ว แล้วปู่จ๋ารย์ลู่เอาเฮามาติ๊กๆ เฮาตึงบอกว่าบ่จ้างอี้โหล เถียงอยู่นะ เถียงปู่จ๋ารย์นะ เถียงปู่จ๋ารย์ จ๋ารย์เปิ้นก็บอก เออ เออ มันอย่างอี้ อย่างอี้ อย่างอี้ อี้นะ บ่ฮู้ว่าบางตี้บางแห่งเปิ้นอาจจะมีอยู่สวดสียา แต่อาตมาไปตี้อำเภอสันป่าตอง เปิ้นสวดสียาเหมือนกั๋น แต่นั้นเปิ้นสวดพร้อมกับอภิธรรมเอาเฮ้ย เปิ้นสวดอภิธรรมตวย เปิ้นสวดสียาไปตวยเฮ้ย เออ อาตมาไปฟังตี้อำเภอสันป่าตอง ศพญาติกั๋นเนี่ย ศพลุง ศพลุงตี้อำเภอสันป่าตอง เปิ้นสวดอภิธรรม เปิ้นมีเป๋นชุด เป๋นชุด คนไหน สี่รูป สวดอภิธรรมแล้วก็สวดสียา อาตมามาฟัง อันเนี้ยเปิ้นเอาแบบฉบับของเปิ้นนะ เหตุปัจจยาสียา เนี่ย อาตมาฟัง อ๋อ ศรัทธาญาติโยมตี้ไปกับอาตมาก็ เปิ้นสวดหยัง อ๋อ สวดสียา ความจริงเปิ้นสวดสบเข้าล่อง แต่อันนี้เปิ้นสวดพร้อมอภิธรรมไปเลย สวดสียา แต่เฮาก็บ่ฮู้เหตุผลกลใดตี้เปิ้นว่าสวดสบเข้าล่อง ก็ไล่เอาสบเข้าล่องอยู่ ปะโธ่ สมัยก่อนมันมีห้องเย็นเนาะ ฉีดยาฟอร์มาลินน่ะ เหม็น เหม็นฟอร์มาลิน เพราะว่าศพอยู่หั้นกึ่งดึงอะ สวดสียาแล้วจึงจะเอาศพเข้าล่องอะ ปะโธ่ เอา อย่างอี้ เปิ้นมีพิธี เปิ้นมีต๋าม แต่บ่าเดี่ยวนี้เปิ้นก็บ่มีแล้วนะ มันมีใผจักใผเก๊าใผกานแล้วกะ สวดสียานี่เนาะ เออ แต๊นะ มันมีใผละ หือ ใผบ่โทรมาอวยพร เฮาก็เลยลวดอู้ของเฮาไปเหีย หมดแท้ หือ เอาหือน่ะ เฮาหื้อโทร บ่โทรแล้วลูก บ่โทรแล้ว บ่าเดี่ยวนี้โทรมาบ่ได้ละ เวลาหมด เวลาจะหมดละ เวลาเหลือสักสองเปิ้มตอกเนี่ย ศรัทธาญาติโยม เวลาเหลือสักสองเปิ้มตอกเนี่ย อ่ะ อู้กั๋นเอาม่วนเนาะ ศรัทธาฟังรายก๋านจบก็มาเข้าไว้เหียเน่อ เออ มาเข้าไว้เหีย แล้วก็แป๋งข้าวสารไว้เป๋นปู้นเป๋นปู้นเน่อ ตุ๊เจ้าพระนายเปิ้นจะออกบิณฑบาต เปิ้นฮ้องว่าตักบาตรอุปคุต ตักบาตรเป็งปุ๊ด เออ สาธุ คืนนี้จะไปหนาวเน่อ อันหนาวเนี่ยป้า แข้งขามันบ่ใค่อำนวยอวยพรนะ ศรัทธาญาติโยมนะ แข้งขามันบ่ใค่อำนวยหื้อหอ เออ สุมาเต๊อะ ถ้ามันได้หนาวก็หนาวขนาดนั้น ถ้ามันเย็น นึ่ง เย็นมือ สอง เย็นป๋ายตี๋น ศรัทธาญาติโยม ถ้ามันได้เย็นป๋ายตี๋นแล้ว เออ โธ่ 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 ต๋ายละ จะเป๋นเกี่ยว เออ จะเป๋นเกี่ยวแหมละ เฮ้อ ใจ๊มันไปเต๊อะเนาะ ใจ๊มันไปเต๊อะ ต๋ายเมื่อใดก็ป๊น ว่าเอี้ยโหล เออ เออ เอามาเนาะ อู้ไปอู้มา อ่ะ เวลาหมดแล้วนะ อาตมาจะลาศรัทธาญาติโยมก่อนเน่อ ปี๋หน้าเจอกั๋นใหม่ ปี๋ใหม่ปี๋หวานเจอกั๋นใหม่ ปี๋นี้สังขารปี๋เก่าจะลาไปแล้ว ปี๋ใหม่จะมา ขอศรัทธาญาติโยมเฮาเตรียมฮับสิ่งใหม่ๆ นึกปรารถนาสิ่งไหนก็ขอหื้อสิ่งนั้นจงบังเกิดขึ้นแก่ญาติโยม ในปี๋ใหม่ 2567 งูทอง งูทอง แน่ฮับปี๋งูทองหื้อดี ปี๋กระต่ายจะไปแล้ว อยู่บ่ได้ เขาจะไปลาบ เออ อยู่บ่ได้ละ เขาจะไปลาบ ฮับปี๋งูมา งูทอง ยินดีต้อนรับน้องงู มาต้อนฮับไปน้องงูอะ เสียงมันฟอก ฟอก มาฮับน้องงูแก อ้าว อาตมาลาไปก่อนเน่อ โจคดีปี๋ใหม่ จงเป๋นของญาติโยมตังหลายเน่อ อายุ วัณโณ สุขัง พลัง